ދިވެހިރާއްޖޭގެ މާހައުލު މިއޮތީ ލިންކްތަކާ އަދި ނުފިދާ ކަންތައްތައް ކުރެވޭ ގޮތަކަށް. އިލޯން މަސްކަށް ވެސް ނޫނީ ބިލް ގޭޓްސްއަށް ވެސް އެއްކަ 24 ގަޑިއިރަށް އިތުރު މިނެޓެއް އެޑް ކުރެވުމުގެ ގާބިލްކަމެއް ލިބިގެން ނުވޭ. ބުނެވިދާނެތަ މި މެކްއޯއެސް ވިންޑޯސްއަށްވުރެ މާ ސެކިއުއާއޭ؟ އަޅުގަނޑު އެބަ ދޮރު ހުޅުވިފަ، ދުނިޔޭގެ އެންމެ ވަރުގަދަ އެއް ކޮމްޕެނީ ރިކޯޑެޑް ފިއުޗާގެ ތްރެޓް އިންޓެލިޖެންސް ޕްލެޓްފޯމެއް އަޅުގަނޑުމެން ލިބުމުގެ. އައްސަލާމު ޢަލައިކުމް. ޑިޖިޓަލް ޓްރާންސްފޮމޭޝަން ޕޮޑްކާސްޓްގެ އާ އެޕިސޯޑަކަށް މަރުޙަބާ. މިއަދު މި ބައްދަލުކޮށްލީ ސައިބަރ ސެކިއުރިޓީގެ ވާހަކަ ދައްކާލަން. ދެން މި ކޮންވަސޭޝަނަށް ޖޮއިން މިކޮށްލަނީ މިއަދު ޑޮކްޓަރ އަޙްމަދު ނައުފަލް. އަޙްމަދު ނައުފަލް, welcome to the podcast. ސޯ، އަދި އަލަށް ޕޮޑްކާސްޓަކަށް ތިއަރަނީ ދޯ؟ އެހެންވީމަ ކޮންމެސް ވަރަކަށް އަނެއް އިންޓްރޮޑިއުސް ކޮށްލަދީފަ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުގަނޑު ފުރުސަތު ދެއްވީތީ. އާދެ، އަޅުގަނޑު މި ޖުމްލަކޮށް ދަންނަވާގަތުން ވާނަމަ، މި ޓެކްނޮލޮޖީ ޖާނީ މި ފެށުނީ، ހަގީގަތަށް ދަންނަވާ ކަމަށް ވިންޑޯސް 98 އާ އެކީގަ. ދެން އޭރުގެ ލިބުނު ކޮމްޕިއުޓަރ ސިސްޓަމާ އެކީގަ ފެށުނީ ޖާނީން. އަޅުގަނޑު 2013 ވަނަ އަހަރު މާސްޓަރސްއަށް ފަހުގަ ވިލާ ކޮލެޖު ކިޔަވަދޭން ލިބުނު ފުރުސަތާ އެކީގަ ދެން ހަމަ ހުއްޓާނުލާ ކިޔަވަދިނުމުގަ މިދިޔަ ޖާނީގެ ތެރެއިން ސައިބަރ ސެކިއުރިޓީއަށް އަދި ޓެކްނޮލޮޖީގެ އެހެން ދާއިރާތަކަށް ވަދެ، ވަރަށް ގިނަ ވަރަށް ހުނަރުވެރި ކުދިންނާ ދިމާވެ، އެ ކުދިންގެ ފީޑްބެކް ލިބި މި ހިސާބަށް އާދެވިފަ މިހިރީ. ދެން މިހާރު އަނެއް މި ވޯކް ތި ކުރަނީ ނެޝަނަލް ސައިބަރ ސެކިއުރިޓީ އޭޖެންސީ. ސޯ، ފުރަތަމަ އެއަށް ދިޔުމުގެ ކުރިން މި cyber security in itself is, I feel like, ތަންކޮޅެއް އެއްކަ ކޮމްޕްލިކޭޓެޑް އެއްކަ ފީލްޑެއް ކަންނޭނގެ ގިނަ މީހުންނަށް. މި ކޮބާތަ އަސްލު ސައިބަރ ސެކިއުރިޓީއަކީ؟ އާދެ، ސައިބަރ ސެކިއުރިޓީއަކީ ހަގީގަތުގަ އަޅުމެންނަށް މި ސައިބަރ ސެކިއުރިޓީ މީގެ ކުރިން މި އޮންނަނީ އިންފޮމޭޝަން ސެކިއުރިޓީގެ ތެރޭގަ. އެހެން ހުއްޓަ އިންޓަރނެޓް ގުޅި ލާމެހިގެން ގޮސް އިންޓަރނެޓުން ހުރިހާ ކަމެއް ކުރެވޭ ހިސާބަށް މިދިޔަ، މިސާލަކަށް އަޅުމެންގެ ފްރިޖް ވެސް އިންޓަރނެޓަށް ކަނެކްޓް ހިސާބަށް މިދިޔައީމަ މި ބޭނުންވީ ސައިބަރ ސްޕޭސް މުޅިން ތަފާތު ވެއްޖެ. އެހެން ވެއްޖެ އެ ސްޕޭސްގެ ސެކިއުރިޓީ ކުރީގެ އިންފޮމޭޝަން ސެކިއުރިޓީ އެކަނި އެ ވިސްނުމުގަ ނެތޭ ގެންގުޅެވޭކަށް. އެހެންވީމަ މުޅިން އާ ޑިސިޕްލިންއެއް ގޮތަށް، މުޅިން އާ ދާއިރާއެއް ގޮތުގަ ސައިބަރ ސެކިއުރިޓީ އުފެދިގެން މި ދިޔައީ ހަގީގަތުގަ އިންސާނު އެ ބޭނުންކުރާ، އެ ޓެކްނޮލޮޖީ ބޭނުންކުރާ އިންސާނުންގެ ރައްކާތެރިކަން އަދި އިތުބާރު ހިފަފަ ވާ މިސާލަކަށް ޓެކްނޮލޮޖީގެ އެކި އެކި އެއްޗިހިތައް ހިމެނޭ ގޮތަށް ގުޅިލާމެހިފަވާ މުޅި އިކޯސިސްޓަމެއް އުފެދޭ ގޮތަށް ސައިބަރ ސެކިއުރިޓީ އުފެދިގެން މި ދިޔައީ. ދެން އޭގަ ހަމަ ހާއްސަކޮށް އޭގެ ރައްކާތެރިކަމާ، އިތުބާރާ، ލުއިފަސޭހަޔާ މި ހުރިހާ އެއްޗެއް ގުޅިގެން އަންނަ އިރުގަ އަޅުގަނޑުމެންނަށް ދެން އަންނަ ގޮންޖެހުންތަކާ މި ހުރިހާ ކަމެއް މައިތިރިކޮށްލެވޭ ކަހަލަ ގޮތަކަށް. ދެން މީގަ ވަރަށް ބޮޑަށް މި އޮންނަނީ ކްރައިމްއާ މި ދެންނެވިހެން ހަމަ ޓެކްނޮލޮޖީގެ ކޯ ކޮންސެޕްޓް މިސާލަކަށް އިންކްރިޕްޝަން މި ހުރިހާ އެއްޗެއް ގުޅިލާމެހިފަ މި އޮންނަނީ. އެހެންވީމަ މިވަގުތު ސައިބަރ ސެކިއުރިޓީ މީ މުޅިން އާ ޑިސިޕްލިންއަކަށް ވެގެން އައްސަ ގޮއްސަ މި އޮތީ. ޔާ، ދެން ތި ޑެފިނިޝަން ތި ދިން ގޮތުން ވެސް ވަރަށް ކޮމްޕްލިކޭޓެޑް އެކަމު ހުރިހާ ގޮތަކަށް ވެސް ކަނެކްޓެޑް އެއްޗެއް ކަމަށް މިހާރު ސިފަ ވަނީ. ދެން right now it's October, Cyber Security Awareness Month ވީމަ މިހާރު ތި ބުނިހެން ކޮންމެ ގެއެއްގެ ފްރިޖް ވެސް މި ހުންނަނީ އިންޓަރނެޓާ ކަނެކްޓް ވެފަ، ކޮންމެ މީހެއްގެ އަތުގަ ވެސް އެބައޮވޭ ސެލް ފޯނެއް. ދެން މިހާރު އެއްކަ ރާއްޖޭގަ ވެސް އެބަ އުޅޭ when it comes to cyber security އެއްކަ ފްރޯޑް ތަކާ އެކަ ސްކޭމްސް ތައް އެބަ އުޅޭ. ލައިކް މި where does NCSA come into play in this picture? އެންސީއެސްއޭއަކީ ހަގީގަތުގަ ދިވެހިރާއްޖޭގަ މި ސައިބަރ ސެކިއުރިޓީގެ ހާލަތު މި ދެންނެވިހެން ޕޯސްޗާ ވަރަށް ދަށްކޮށް އޮތްކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ގަބޫލުކުރެވިގެން 18 މާޗް 2024ގަ އުފެއްދި ރެގިއުލޭޓަރީ ބޮޑީއެއް. ދެން އަޅުގަނޑުމެން މިސާލެއް ގޮތުން ދަންނަވާލާނަން، މިސާލަކަށް އަޅުގަނޑުމެން ވަރަށް ގާތް ބައެއް ގައުމުތައް، މިސާލަކަށް ބަންގްލަދޭޝް، އިންޑިއާ، ސްރީލަންކާ، މި ސައިބަރ ސެކިއުރިޓީގެ އިންޑެކްސްގަ ދިވެހިރާއްޖެއަށް ވުރެ ވަރަށް ކުރީގަ އުޅޭ ގައުމުތައް. އެކަމަކު ޓެކްނޮލޮޖީ ބޭނުން ކުރުމުގަ، ޓެކްނޮލޮޖީ ޕެނެޓްރޭޝަންގަ، އިންޓަރނެޓް ޕެނެޓްރޭޝަންގަ ދިވެހިރާއްޖެ މިއުޅެނީ ދުނިޔޭގެ ވަރަށް ކުރިއަރާފަ ގައުމުތަކާ އެއްދަރަޖައެއްގަ. އެހެންވީމަ ކޮންމެސް ކަހަލަ މައްސަލަތަކެއް އެބައޮތެއް ނޫންތޯއޭ ސައިބަރ ސެކިއުރިޓީގަ މިހާ ދަށްވެފަ، ޓެކްނޮލޮޖީ ބޭނުން ކުރުމުގަ މިހާ މައްޗަށް. އެހެން ވެއްޖިޔާމު އަޅުގަނޑުމެންގެ އެ ހުޅުވިފަ އޮތް ދޮރު، އެޓޭކް ސާފޭސް ވަރަށް ބޮޑޭ. އެހެން ނަމަވެސް ސެކިއުރިޓީ ޕޮއިންޓް އޮފް ވިއުއަކުން ބެލިފައެއް ނެތް. އެހެންވީމަ ސައިބަރ ސެކިއުރިޓީ އެޖެންސީ މި އުފެދުނީ މި ދެންނެވިހެން މި ޕޯސްޗާ ރަނގަޅު ކުރަން އެކި ގޮތްގޮތުން މަސައްކަތް ކުރަން. މިސާލަކަށް ފަރުދީ ލެވެލްގަ ކޮން ކަމެއްތޯ ކުރެވޭނީ، މުއައްސަސާ ލެވެލްގަ ކޮން ކަމެއްތޯ ކުރެވޭނީ، އެހެންވީމަ ގައުމީ ފެންވަރު ކޮން ކަމެއްތޯ ކުރެވޭނީ. އެހެންވީމަ މި ތިން ދާއިރާއެއް ވިސްނާގެން ސްޓޭންޑަޑްތަކާ ކަންތައްތައް ގާއިމްކޮށް، މި އެންމެ އެކަށީގެންވާ ގޮތެއްގަ ނެޝަނަލް ފޯކަލް ޕޮއިންޓެއްގަ ވެގެން ގުޅި ލާމެހިގެން އެންމެންނާ އެކީ މަސައްކަތް ކުރުމަށް ހަގީގަތުގަ އުފެދުނު އެޖެންސީ. ދެން އަނެއް އޭޖެންސީއަށް ބަލާލާއިރު، އޭޖެންސީގަ ވެސް އެބަހުރޭ ޓްރޭނިން ޕްރޮގްރާމްސްތަކާ، މި އެކި ކަހަލަ އެވެއާނެސް ޕްރޮގްރާމްސްތަކެއް މި ސިޓިޒަންސްތައް ފޯކަސް ކޮށްލާ. ހަދޯ އޭގަ މި މިހާރު what do you observe މި އާންމު ރައްޔިތުން އެންމެ ބޮޑަށް when it comes to scams and phishing ކީއްވެގެންތޯ އެހާ މި ތިބުނިހެން އެހާ އެކްސެޕްޓެބަލް އެއްޗަކަށް އެ ވަނީ؟ އެ ހަގީގަތުގަ އަޅުގަނޑު ހީވަނީ އިންސާނުންގެ ވިސްނުން. މިސާލަކަށް އަނެއް ވަރަށް މަޝްހޫރު މުފައްކިރެއް ވިދާޅުވެފަ އޮންނާނެ، މި ދުނިޔޭގަ ވާހަކަޔަކީ ޓްރަސްޓް އޮންނަހާ ހިނދެއްގަ، އެއް އިންސާނަކު އަނެއް އިންސާނަކަށް އިތުބާރު ކުރާ ހިނދެއްގަ އަބަދުވެސް ސްކޭމަރުން ތިބޭނެ. އަބަދުވެސް ސްކޭމަރުންގެ ކުރާ މަސައްކަތް ކާމިޔާބުވާނެ. ތިމަންނަޔަށް ސްކޭމަރުން ނެތް ދުނިޔެއަކަށްވުރެ ޓްރަސްޓް އޮތް ދުނިޔެއެއްގަ އުޅެން މާ ހިތްފަސޭހަ. އިނގޭތޯ؟ އެ މާނަޔަކީ މިކީ މިއަދު ފެށިގެން އުޅޭ ކަމެއް ނޫން. އެހެންނަމަވެސް އަޅުގަނޑު ކުރިއަށް ޖެހިލާއިރުގަ އިންޓަރނެޓް އުފެދިގެން އައިއިރުގަ މި އުފެދުނީ ޓެކްނޮލޮޖީގެ ގޮތުން ސިންގަލް ޕޮއިންޓް ފެއިލިއާ ނެތް ނެޓްވޯކެއް އުފެދުމުގެ ބޭނުމުގަ. އެ ރޭސްގަ ރަޝިޔާއަށްވުރެ ކުރިއަށް ދިއުމަށްޓަކާ އެންމެ ބްރިލިއަންޓް ސައިންޓިސްޓުން ހޯދައިގެން އުފެދި ނެޓްވޯކެއް. ނެޓްވޯކް އުފައްދާ މި އެނގުނީ މީގެ ވަރަށް މުހިއްމު ކަމެއް ނުކުރެވީމަ އެ ސެކިއުރިޓީ. ދެން މި ނެޓްވޯކް މި އުފެއްދީ ސިންގަލް ޕޮއިންޓް އޮފް ފެއިލިއާ ނެތް އެއްވެސް ބަޔަކަށް ވަކި އެކަކަށް ކޮންޓްރޯލް ނުކުރެވޭ ގޮތަށް. އެހެން ވެއްޖެއްޔާ ދެން މިހާރު ނެތޭ މީތި އަލުން މީތި ރޫޅާލާފަ އަލުން އެކުލަވާލެވޭނެ ގޮތެއް. ދެން މި އޮންނަނީ ސެކިއުރިޓީ މި އޮންނަނީ އާފްޓަމެތެއް ގޮތަށް. މާނައަކީ ފަހުން އަންނަ ކަމެއް ގޮތަށް. އެހެންވީމަ އިންސާނުންގެ މި އޮންނަނީ އަޅުގަނޑު ކުރާ ކަމެއްގެ ސެކިއުރިޓީ ވަކިން ލާން ޖެހޭ ކަމަށް ވަންޏާ ގިނަ ފަހަރަށް ނުލެވި ހުންނަނީ. އެހެންވީމަ ފުރަތަމަ މައްސަލަ މި އުޅެނީ އިންޓަރނެޓް އޭގެ ޒާތުގައި ސެކިއުއާ އެއްޗެއް ނުވާތީ. ދެވަނަ ކަމަކަށް މި އޮންނަނީ އަޅުމެން އެކަކު އަނެކަކަށް ޓްރަސްޓް ކުރާ ހިނދެއްގަ އަބަދުވެސް އިންޓަރނެޓް އުފެދުމުގެ ކުރިން ވެސް ހަމަ ސްކޭމަރުން އުޅޭ. ކޮންފިޑެންސް ވާހަކަ ކޮން މެނުން ގޮތުގައި އެބަ އުޅޭ. އެހެންވީމަ އިންޓަރނެޓް މި ވާގޮތަކީ އަޅުމެންގެ ސައިކޮލޮޖިކަލް ބެރިއާއެއް އެބަ ހުރޭ. އަޅުން މީހަކު އޮސްޓްރޭލިއާގަ ހުރެފަ ދިވެހިންނަކީ ކޮންބައެއްކަން ނޭނގި ހުރެ އޭނަގެ ކޮޓަރީގަ ފިނިކަމުގަ ހުރެފަ އޭނައަށް އެބަ ދެވޭ މިސާލަކަށް ރެންސަމްވެއާ އެޓޭކެއް ދިވެހިރާއްޖެ. އޭނައަކަށް އެއްވެސް ކަހަލަ ސައިކޮލޮޖިކަލީ ގޮތުން އިންސާނަކަށް އޭގެ އަސަރު ކުރާ ކަމަކަށް ވިސްނާކަށް ނުޖެހޭ. އެ ފުރުސަތުގެ ތެރެއިން އެހެން މީހަކަށް ދެވޭ އަނިޔާއެއް ދެވޭއިރުގަ އޭނައަކަށް މީ ކްރައިމެއް ކަމަކަސް ގަބޫލެއް ނުކުރޭ. އެހެން މިގޮތަށް މި އޮތީމަ ވާގޮތަކީ ސައިކޮލޮޖިކަލީ ގޮތުން މިކަން ކުރަން ވަރަށް ފަސޭހަވޭ އިންސާނުން. ދެން އަނެއް ގޮތަކީ އަޅުގަނޑުމެން އަބަދުވެސް މި ތިބެނީ އެއްކަލަ އަޅުގަނޑުމެންނަށް ކޮންމެސް ރަނގަޅު ކަމެއް ވާން އެދި އެދި. ތިއްބަސް ސްކޭމަރުން މި ޓާގެޓް މި ކުރަނީ އެޔަށް. އެހެންވީމަ ހަގީގަތަކީ އެކަ ވިކްޓަމަކަށް މި ވަނީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މި ދިރާސާތަކުން މި ފެންނަނީ އެއްވެސް ވިކްޓަމަކީ އެ ވިކްޓަމް އޭނަ އުފެދުމުގައި އޭގެ ރެޒިލިއެންސެއް ނުހުރޭ. މި ޖެހެނީ އުފައްދަން. އެހެންވީމަ ހަގީގަތުގަ ސްކޭމްއަށް ވެސް ރެޒިލިއެންސް އުފައްދަން މި ޖެހެނީ ޓްރޭން ކުރަން މައިންޑް. ދެން އަނެއް ވަރަށް ފަހުގެ ވަރަށް މަޝްހޫރު ބޭފުޅެއް ޖިމް ކުއިކް ކިޔާ ބޭފުޅެއް މި މައިންޑް ޓްރޭނިންއަށް ހާއްސަ ބޭފުޅެއް ވިދާޅުވާނެ، "There is a trained mind and untrained mind." މާނަޔަކީ ޓްރޭން ނުކުރާ މައިންޑެއް ވެއްޖެއްޔާ އޮޓޮމެޓިކުން ވާ ކަމެއް ނޫން. އެހެން މިސާލަކަށް އަޅުގަނޑުމެން ވަރަށް ފަހުން ހިނގާދިޔަ ހާދިސާއެއް ދަންނަވާލާނަން. ސްކޭމެއްގެ ޝިކާރައަކަށް ވި ސީއެފްއޯއެއް، ދުނިޔޭގެ ބޮޑު ކުންފުންޏެއްގެ. އެ ސީއެފްއޯއަށް އަންނަނީ ފޯން ކޯލެއް. އެ ފޯން ކޯލު ހުޅުވާލާއިރަށް މި ފެންނަނީ އެމީހުންގެ ސީއީއޯގެ ވީޑިއޯ ކޯލެއް. ކޮންމެސް ކަމަކަށް ވަރަށް ރުޅިއައިސްގެން ތިމަންނަ ބުނީމެއްނޫންހޭ ކީއްވެހެއްޔޭ މި ޓްރާންސްފާ ނަހަދާ އަދިވެސް ތިއުޅެނީ. އަވަސް ކޮށްދާ މި ޓްރާންސްފާ ކޮށްލަން ވަކި ހިސާބަކަށް ދިޔަތަނަށް ދެން އަންނަނީ ސީޓީއޯގެ ފޯން ކޯލެއް އައިސްގެން މި ވާހަކަ ތެރޭ އެނގެނީ ސީއެފް މީތި އޮތީ މިހާރު މަޑުޖައްސާފަކަން. ދެން ވިސްނާލާއިރަށް ކުއްލިއަކަށް އޭނަ މި ފެންނަނީ ނޫނެކޭ އެއްކަލަ ސީއީއޯގެ ނަންބަރުގައި ވެސް ނޫނޭ ތިމަންނަ ފޯނު ކޮށްފަ ހުރީ. އެ ސޭވް ކޮށްފައި ނަންބަރެއް ވެސް ނޫނޭ. ހަމައެކަނި އޭގެ އިންނަ ފޮޓޯޔާ އޭނަ ވީޑިއޯއެއް ނެތް. އެ ހިސާބުން އޭނަޔަށް އޭނަ އިނގޭ އެތައް ކަމެއް، ތަޖުރިބާ ލިބިފަ ހުރި އެތައް ކަމެއް އޭނަ ނުފެނޭ. ހަމަ އެއްކަލަ ސޭމް މީހާ އިނގޭތޯ. އެހެން އޭނައަކަށް ނުފެނުނޭ އެއްކަލަ އޭގަ ހުރި ހުރިހާ މިސްޓޭކްތަކެއް. އެކަމް އޭނަ އެކަން ރިއަލައިޒް ވި ވަގުތުން އޭނަ ހުސް ގޯސްތައް މި ފެނުނީ. 5 ލައްކަހާ ޑޮލަރު ޓްރާންސްފާ ކުރަން ރެޑީ ވެގެން ތިމަންނަ މި ހުރެވުނީ މި ހުރިހާ ވާހަކަޔަކީ ރެޑް ފްލެގް ހުއްޓަތޯ. އެހެންވީމަ އަސްލު މި ވާގޮތަކީ މި ކެމިކަލް ރިއެކްޝަން. މި ބޮޑީއަށް މި އަންނަ ކެމިކަލް ރިއެކްޝަނެއް އަންނަ ގަޑީގަ އަސްލު ހަގީގަތުގަ އިމޯޝަނަލް ޑިސިޝަނެއް މި ނެގެނީ. ނަގާއިރުގަ އަޅުމެންގެ އަސްލު މި ރޭޝަނަލް ޑިސިޝަން ނަގާ މައިންޑަކު ނޫން މި ނަގަނީކީ. އެހެން އެޔަށް މި ޓެޕިން ކުރަނީ ސްކޭމަރސުން. އެހެން އަޅުމެން މި ޖެހެނީ ހަގީގަތުގަ ޓްރޭން ކުރަން. ދެން އަޅުމެން ގަބޫލު ކުރެވިފަ މި އޮންނަނީ ބައެއް ކަހަލަ ކަންތައްތަކީ އޮޓޮމެޓިކުން ވާނެ ކަންތައްތައް. އެހެންވީމަ މިސާލަކަށް ބައެއް ދިރާސާތަކުން ދައްކަނީ، ކުޑަކުޑަ ގޭމިފައިޑް ސްކޭމް ރެސިސްޓެންޓް ގޭމެއް ކުޅެލާފިއްޔާ ގާތްގަނޑަކަށް 25% މީހާގެ އެ ގޭމް ސަބަބުން އޭނަގެ ސްކޭމް ރެސިސްޓެންސް އިތުރުވޭ. އެހެން ވެއްޖެއްޔާ އަޅުން މި ޖެހެނީ އެފަރޓެއް ލައިގެން ޑެލިބަރޭޓްކޮށް މީހުން ޓްރޭން ކުރަން. އެހެން ނުކުރާ ހިނދެއްގަ މިދާނީ ހަމަ ގޯސްވަމުން. އިނގޭތޯ؟ އެހެން ވަރަށް ބޮޑު، ވަރަށް މި ފިލޯސޮފިކަލް އަދި އެކަމު ސައިކޮލޮޖިކަލް މި ކޮމްޕޯނެންޓެއް ވެސް އެބަ އިނދޭ މީގަ ދޯ. އާދެ. ސޯ، އަސްލު މި އެޕްލިކޭޝަންތަކާ މި އެއްޗެއް މި ޔޫޒާސްތަކަށް ހަދާއިރު ވެސް އެހެން ތިބުނިހެން އެއްކަ އާންމުކޮށް މިއަންނަނީ އާފްޓަ ތޯޓެއް ގޮތަށް ސައިބަ ސެކިއުރިޓީ. ކިހިނެއްތޯ އެ އިންކޯޕަރޭޓް ކުރެވޭނެ ޑިވެލޮޕްމަންޓް ސްޓޭޖުގަ؟ މިސާލަކަށް ކިހިނެއްތޯ މި އެޕްލިކޭޝަން، like, how it will become a fully secure platform for the users? ދެން އެކަމަށް އެބަހުރި ބައިވަރު އެކި ކަހަލަ ސްޓޭންޑަޑްތައް. ދެން އަޅުގަނޑުމެންނަށް އަނެއް އިރާދަ ކުރެއްވީތީ އަނެއް 15 އޮކްޓޫބަރުގަ މި ލޯންޗް ކުރެވުނީ ގަވަމެންޓް ސެކިއުއާ ސޮފްޓްވެއާ ޑިވެލޮޕްމަންޓް މެޗޫރިޓީ މޮޑެލް. އިނގޭތޯ؟ ދެން އަޅުގަނޑުމެން މޮޑެލްގަ މި ކިޔާދެނީ ސޮފްޓްވެއާ ޑިވެލޮޕް ކުރާ ޓީމެއްގެ މެޗުއަރިޓީ އެ މޮޑެލް އަޅާ ކިޔާއިރު މިވަގުތު ހުރީ ކޮން ހިސާބެއްގަތޯ. އެހެންވީމަ އަޅުގަނޑުމެން ގައުމީ ފެންވަރުގަ މި ގަބޫލު ކުރަނީ ލެވެލް 3 މެޗުއަރިޓީއެކޭ މި ބޭނުންވަނީ. އެހެންވީމަ ލެވެލް 3 މެޗުއަރިޓީއަކަށް ދާއިރު ކޮންކޮން ކަންތައްތަކެއްތޯ ހުންނާނީ. މިސާލަކަށް އަޅުގަނޑުމެންގެ ވަރަށް ކުދިކުދި ކަންތައްތައް އެބަހުރި. މިސާލަކަށް ކޮންޓްރެކްޓް ކުރާއިރުގަ މި އޯޕަން ސޯސްކޮށް ހުންނަ ލައިބްރަރީއަކީ ކޮބައިކަމަށް، އެ ސޯސް ކޯޑަށް ދެންވާނީ ކިހިނެއްތޯ، ކާކުތޯ އޯން ކުރާނީ، ކިތައް މިސާލަކަށް އަނެއް ގިނަ ފަހަރަށް އަނެއް އަޅުގަނޑުމެންގެ ވެބްސައިޓްތަކަށް ދިމާވާ އެޓޭކްތަކުގަ، މި ވޯޑްޕްރެސްއުން ހެދިފަ ހުންނަ ސައިޓްތަކަށް ދިމާވާ އެޓޭކްތަކުގަ ގިނަ ފަހަރަށް މި މައްސަލަ ދިމާވަނީ ކޮންމެސް ތާޑް ޕާޓީއެއް އަނެއް ހަދާފަ އިންނަ ކޮންމެސް ލައިބްރަރީއެއް އޭތި އަޕްޑޭޓް ނުކޮށް އިންދާ އެއަށް ކޮންމެސް ސެކިއުރިޓީ މައްސަލަ ދިމާވެ އޭގެ އެ ބޭނުން މި ކުރަނީ. އެހެންވީމަ ގިނަ ފަހަރަށް މި ހުންނަ ވަރަށް ބޭސިކް ކަންތައްތައް. އަޅުގަނޑުމެން ކޮންޓްރެކްޓް ކުރާއިރުގަ ޑިފައިން ކުރެވިފައެއް ނުހުރެޔޭ އެއްކަލަ ތާޑް ޕާޓީގެ ލައިބްރަރީއަށް އަނެއް ސޮފްޓްވެއާ ހަދާ ފަރާތުން ކިތައް އަހަރު ވަންދެން ސަޕޯޓް ދޭނެތޯ މިކަހަލަ ކަންތައް. އެހެންވީމަ މިކަހަލަ ވަރަށް ގިނަ ކަންތައްތައް އެބަހުރި. އެހެންވީމަ އަޅުގަނޑުމެންގެ މި ސްޓޭންޑަޑްގެ ސަބަބުން އަނެއް ހުޅުވިގެން އެބަދޭ ދޮރު ކޮން ހިސާބެއްގަތޯ ތިމަންނަމެން ތިބީ އެސެސް ކުރަން. އެސެސް ކުރުމަށްފަހުގަ ކޮން ކަހަލަ ކަންތައްތަކެއް ޑިވެލޮޕްމަންޓް ލައިފް ސައިކަލް ތެރޭ ގެން. ދެން އަދިވެސް ޑިވެލޮޕްމަންޓް ލައިފް ސައިކަލް ދިވެހިރާއްޖޭގެ ހުރިހާ ތަނެއްގަ މި ސޮފްޓްވެއާ ހަދަން މި ގެންގުޅޭ ލައިފް ސައިކަލްއަކީ މީ އެންމެ ރަނގަޅަށް މެޗުއާ ވެފަ ހުރި އެއްޗެއް ނޫން. މާނައަކީ އަނެއް އެޑްހޮކްކޮށް. މިސާލަކަށް ގިނަ ފަހަރަށް މި ވާގޮތަކީ ޕޮލިސީ ލެވެލްގަ ޑިސިޝަނެއް ނަގަން ލަސްތަކެއް ވެގެން އައިސް ޑިވެލޮޕަރުންނަށް އެއްޗެއް ހަގީގަތުގަ ރިލީޒް ކުރަން މި ލިބެނީ ހަފްތާއެއްހާ ދުވަސް. އެކަމް އެ މުޅި ޑިސިޝަން ޕްރޮސެސްގަ ހިނގާދާނެ 2 މަސް، 3 މަސް ގޮސް 6 މަސް ވެސް. އެހެން ވާގޮތަކީ ވަރަށް އަވަހަށް ވަރަށް މި ޖެހެނީ އެއްޗެއް ރިލީޒް ކުރަން. އެހެން އަވަހަށް ރިލީޒް ކުރީމަ އިންސާނުން އަޅުގަނޑުމެންނަކީ ހުންނާނެ ގޯސްތަކެއް. އެހެން ވެއްޖެޔާމު އެއްކަލަ އެ ވަކި މެކެނިޒަމްތަކެއް. އެހެންވީމަ މިގޮތުން އަޅުގަނޑުމެން މިހާރު މި މޮޑެލްގަ އޮންނާނީ އެ ބައެއްގެ ސެކިއުރިޓީ ޕްރެކްޓިސް ވަކި ގޮތަކަށް ނެތިއްޔާމު، ތާޑް ޕާޓީ ސެކިއުރިޓީ އޮޑިޓެއް ހަދާފައޭ ސަރުކާރުން ޕަބްލިކް ފޭސިން ވެބްސައިޓެއް ގެންނަން ވާނެ. އެހެން މިކަހަލަ ކަންތައްތަކެއް ގެނައިމަ އަޅުގަނޑު ހީވަނީ ކޮންމެސް ވަރަކަށް ކަންކަން ހައްލުވާނެ. ދެން މިސާލަކަށް ތި ސްޓެޕްސްތައް ފޮލޯ ކޮށްފަ މި ޕްލެޓްފޯމެއް ނޫނީ ސޮފްޓްވެއާ ޑިވެލޮޕް ކޮށްފިއްޔާ، do you think that any software or any platform can be 100% secure? ނޯ. އޭގެ އަޅުގަނޑުމެން މި ފުރަތަމަވެސް އަޅުގަނޑުމެން މި ބޮޑު ގޮންޖެހުމަކަށް މި ވީ މި ކަންތައް. އެ އަޅުގަނޑު ސައިބަ ސެކިއުރިޓީ މައިންޑްސެޓް ކިޔާދިނުމުގަ. ހަގީގަތުގަ ސެކިއުރިޓީ އަނެއް ޓެކްނޮލޮޖީ ޔޫސޭޖް އެންޑް އަނެއް މީގެ ކޮސްޓް ކިޔާ ޕެރަޑޮކްސްއެއް އެބައޮތް. މާނައަކީ އެއްކޮޅުގަ މި އިންނަނީ ސެކިއުރިޓީ، އަނެއްކޮޅުގަ މި އިންނަނީ މީގެ އަގު، ކޮސްޓް، އަނެއްކޮޅުގަ މި އޮންނަނީ މި ޔޫސަބިލިޓީ. މާނައަކީ މިތަނުން އެކަތި އިންކްރީސް ކުރާއިރަށް އަނެކައްޗަށް އަސަރު ކުރޭ. މިސާލަކަށް އަޅުގަނޑުމެން ސެކިއުރިޓީ އިމްޕްރޫވް ކުރަން ކުރާ ކޮންމެ މަސައްކަތަކުން ޔޫސާގެ ޔޫސަބިލިޓީ ދަށްވާނެ. މިސާލަކަށް އަޅުގަނޑު މި ދަންނަވަނީ 8 ކެރެކްޓާ ޕާސްވޯޑެއް ބަދަލުގަ 12 ކެރެކްޓާ ޖަހާށޭ. އެހެން ވެއްޖެއްޔާ މީހާ ކޮންމެސް ވަރެއްގެ ތަކްލީފެއް އައި. އެއް ފެކްޓާ އިތުރު ކޮށްލާށޭ މީހާ ތަކްލީފެއް އައި. އެހެން ދެން އަނެއް ކަމަކީ އޭގެ ހަރަދުވެސް އެބަ ބޮޑުވޭ. މިސާލަކަށް ނެޓްވޯކެއްގަ އަޅުގަނޑުމެން އިންޓަރނެޓް ބޭނުން ކުރާއިރުގަ ވަރަށް ބޮޑަށް އެންޑް ޓު އެންޑް އެންކްރިޕްޓް ކުރީމަ އޭގެ ޓްރެފިކް އެބަ ބޮޑުވެގެން ދޭ. އެހެން ވެއްޖެއްޔާ ކޮންމެސް ހިސާބަކުން އޭގެ އަގުތައް ވެސް ބޮޑުވެގެން އެބަދޭ. އެހެންވީމަ މި ވާގޮތަކީ މި ޖެހެނީ ބެލެންސް ކުރަން. ދުނިޔެ އުފެދުނީއްސުރެ ފެށިގެން ސޮފްޓްވެއާ ލިޔުމުގެ މަސައްކަތް އުފެދުނީއްސުރެ ފެށިގެން އެންމެ ފުރަތަމަ އިސްކަމެއް ދެވިފަ ހުރީ ޔޫސަބިލިޓީއަށް. މާނައަކީ ޔޫސް ކުރާ މީހުންނަށް. ސެކިއުރިޓީ މި އަންނަނީ ފަހުން. އެހެންވީމަ ވާގޮތަކީ އަޅުގަނޑުމެން މި ހަމަ ފިލޯސޮފިކަލް ވާހަކަ އަނެއްކާވެސް ހަމަ ދެންނެވެނީ، އަނެއް މުފައްކިރަކު ވިދާޅުވެފަ އޮންނާނެ، މި 100% ސެކިއުއާ ޑޯއެއް ހަދާ ކަމަށް ވަންޏާ ސްޓީލް ރީއިންފޯސް ކޮންކްރީޓްގަ ޑޯއެއް ހަދާފަ، އޭގެ އެއް ތަޅުދަނޑި ހަދާށޭ، ހަދާފަ އެ ލާމު އެއްޗެއް އެ ލުމަށްފަހުގަ ތަޅުދަނޑި ދެން ކަނޑަށް އެއްލާލާށޭ. މާނައަކީ ދެން އޭނައަކަސް ނުވަދެވޭނެ. އެ މި ވާގޮތަކީ އެއްވެސް އިންސާނަކަށް އަނެއް އިންސާނަކު ހަދާ އެއްޗެއްގެ ވީކްނަސް ނުހޯދޭނެ ގޮތެއް ނޯންނާނެ. އެ މިސާލަކަށް އުސޫލެއް ގޮތުން ކޮންމެ މީހަކުވެސް ހަމަހަމަ މި އަޅުގަނޑު މި ލިބެނީ 24 ގަޑިއިރު އެހެން ނޫން. މިސާލަކަށް އިލޮން މަސްކަށް ވެސް ނޫނީ ބިލް ގޭޓްސްއަށް ވެސް އެއްކަލަ 24 ގަޑިއިރަށް އިތުރު މިނެޓެއް އެޑް ކުރެވުމުގެ ގާބިލްކަމެއް ލިބިގެން ނުވޭ. އެހެންވީމަ އެއްކަލަ ޓައިމްގެ ގޮތުން އެންމެން ހަމަހަމަ. އެހެން ވެއްޖެއްޔާ ކޮންމެ މީހަކު ވެސް ހަދާ އެއްޗަކުން އަނެއް މީހާއަށް ވަގުތު ލިބިއްޖެއްޔާ، އެހެންވީމަ އަޅުގަނޑު ކިޔާ އެއްޗެއް އޮންނާނެ ސެކިއުރިޓީގެ މި ވަގުތެއް. މިސާލަކަށް އަޅުގަނޑުމެން މި ކިޔަނީ އަޅުގަނޑުމެން ހަދާ ސެކިއުރިޓީ ވަރަށް ރަނގަޅު ސޮފްޓްވެއާގެ ވާހަކަ. މީތި އާދައިގެ މީހެއްގެ ލެޕްޓޮޕުން ނަގާފާނެ އެތައް އަހަރެއް މީތި ކްރެކް ކުރަން. އެކަމް ތަންކޮޅެއް މައްޗަށް ޖައްސާ ވަރަކަށް މި ދަމުން ގޮސް އެންމެ ފަހުން އަޅުގަނޑުމެން ޔޫއެސްގެ އެންއެސްއޭގެ ކްރިޕްޓޯގްރަފަރަކަށް މި ނަގާފާނެ ހިނދުކޮޅެއް. ނޫނީ ކުއަންޓަމް ކޮމްޕިއުޓަރަކަށް މި ނަގާފާނެ ހިނދުކޮޅެއް. އެހެން ވެއްޖެޔާމު ހަގީގަތުގަ time defines what security is. އެހެންވީމަ ހަގީގަތުގަ there is nothing called foolproof security. 100% security attain ކުރެވޭނެ އެއްޗެއް. އެހެންވީމަ އަޅުގަނޑުމެން ވިސްނުން މި ޖެހޭނެ ބަދަލު ކުރަން. އަބަދު ސެކިއުއާ ކުރަން އަޅުގަނޑުމެން ވިސްނުމުގެ ބަދަލުގަ އަޅުގަނޑުމެން ޖެހޭނެ ލޭޔާތަކެއް އެޑް ކުރަން. އެހެންވީމަ އަޅުގަނޑު ވިސްނުން މި ބަދަލު ކުރަނީ ރެސިލިއަންސް. އެހެންވީމަ ސެކިއުރިޓީ ބްރީޗް ވާނެ ވީމަ ވެސް ދެން މިހިރީ ވާނެ ކަންތައްތައް. އެ ވިސްނުމަށް އަސްލު ދެވޭތޯ މަސައްކަތް ކުރަން. އެހެން އަބަދުވެސް ސިފަވަނީ ކޮންޓިނިއަސް އެފޯޓެއް ގޮތުގަ ޑިވެލޮޕްމަންޓް ޕްރޮސެސްގަ ވިޔަސް ނޫނީ ޔޫޒާ ސައިޑްގަ ވިޔަސް. ދެން އަނެއް އޮން ދެޓް ނޯޓް ހިނގާ ކޮންމެސް ވަރަކަށް ދެން ޕޮލިސީ ލެވެލްއަށް ޑައިވް އިން ކޮށްލަމާ. ދެން އަނެއް މޯލްޑިވްސް 2.0 މި އިނިޝިއޭޓިވް ދަށުގަ ވެސް އެބަ އުޅޭ ސައިބަ ސެކިއުރިޓީ ކޮމްޕޯނެންޓެއް. ދެން how does this tie into the other initiatives of Maldives 2.0? މިހާރު މޯލްޑިވްސް 2.0ގެ ވަރަށް މުހިއްމު ތިން އަސާސެއް، އައިޑެންޓިޓީއާ، އިންޓައޮޕަރަބިލިޓީއާ، ދެން މި އޮންނަނީ ސައިބަ ސެކިއުރިޓީ. ދެން ހުރި އަށް ކޮމްޕޯނެންޓް ހަގީގަތު ބެހިގެން މިދަނީ މި ތިން ޕިލާގެ މައްޗަށް. އެހެންވީމަ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ ސައިބަ ސެކިއުރިޓީ މި ހުރިހާ އެއްޗަކާ ގުޅިލާމެހިފައޭ. އެހެންވީމަ އަޅުގަނޑުމެން މި އުފައްދަން މި ބޭނުންވަނީ އަނެއް އަމާން ރައްކާތެރި ވެއްޓެއް. ހަމަ އެއާއެކީގަ އަޅުގަނޑުމެންގެ އިންވެސްޓަރުންނަށް އަޅުގަނޑުމެން ދައްކާދޭން މި ބޭނުންވަނީ ދިވެހިރާއްޖޭގަ އެކީ ރައްކާތެރި ތަނެކޭ. އެހެން ނޫން ކަމަށް ވަންޏާ ވާގޮތަކީ އަޅުގަނޑުމެންގެ މިސާލަކަށް ޓޫރިޒަމަށް މި ބިނާވަނީ. ބަރޯސާވެފަ މި އޮންނަނީ. އެހެން ޓޫރިޒަމްގެ ރައްކާތެރިކަމާ އަޅުގަނޑުމެންގެ އެއްކަލަ ފްލައިޓްތަކުގެ ރައްކާތެރިކަން މި ކަށަވަރު ކުރުމަށްޓަކާ މި ހުރިހާ ކަމަކާ ވެސް މި ގުޅެނީ މި ޑިޖިޓަލް ދުނިޔޭގަ އަޅުގަނޑުމެން. އެހެންވީމަ ސައިބަ ސެކިއުރިޓީ އަޅުގަނޑު ދަންނަވާނީ މި ހުރިހާ ތަނަކަށް ބަލާއިރުގަސް މި އޮންނަނީ ގުޅިލާމެހިފައޭ. އެހެންވީމަ 2.0ގެ ތެރެއިން އަޅުގަނޑު ދަންނަވާނީ މިގޮތަށް މީތި ޑިޒައިން ކުރެވިފަ ހުރި ހުރުމަކީ މި ވަރަށް މުހިއްމު ކަމެކޭ. އެއާ އެކީގަ އަޅުގަނޑު ކުރިއަށްދާނެ މަގެއް އެބަ ކޮށިގެންދޭ ވަރަށް މުހިއްމު މަގެއް. ހަގީގަތުގަ މީގެ އެންމެ މުހިއްމު ތިން ޕިލާގެ ތެރެއިން އެއް ޕިލާ ސައިބަ ސެކިއުރިޓީ ވުން މީގެ ދޭހަކޮށްދެނީ މި 2.0 ރޯޑްމެޕްގަ ސައިބަ ސެކިއުރިޓީއާ އެކީގަ ރައްކާތެރިކަމާއި ކުރިއަށްދާން ޕޮލިސީ ލެވެލްގަ ނަގާފައި ޑިސިޝަންގެ މުހިއްމު ކަމެއް ހަގީގަތުގަ. ސޯ ހަމަ އެއްކަ ކުރިން މި ވާހަކަ ދެއްކުވުނު ގޮތަށް ހުރިހާ އެއްޗަކަށް ވެސް އެއްކަ ޑިވެލޮޕްމަންޓް ޕްރޮސެސްއެއްގަ ސޮފްޓްވެއާ ލައިފް ސައިކަލްއެއްގަ ވިޔަސް މިހާރު މި އިންނަނީ ސައިބަ ސެކިއުރިޓީ ވަރަށް ބޮޑަށް މޯލްޑިވްސް 2.0 ތެރެއަށް ވެސް އެމްބެޑް ވެފަ. So on that note, like އަނެއް އެބަހުރި އެޗީވް ކުރަން ޖެހޭ މި ލައިކް މައިލްސްޓޯންތަކަކާ ޕޮލިސީ ލެވެލްގަ ހުރި އަނެއް މި ނިންމުންތަކެއް ވެސް އެބަ ހުރޭ. ދެން އަނެއް ތަންކޮޅެއް އަވަސް މުސްތަގުބަލެއްގަ މިއަހަރަށް ބަލާލާއިރު، like what does NCSA hope to do for this year? ދެން އަޅުގަނޑުމެން މިއަހަރު އަޅުގަނޑުމެން ވަރަށް އަނެއް ހަމަ ހިތްހަމަޖެހޭ އަހަރެއް ގޮތުގަ މިއޮތީ. މިއަހަރަށް 2.0ގެ ތެރޭގަ ވެސް އަޅުގަނޑުމެން ލަފާކޮށްފަ ހުރި ގިނަ ކަންތައްތައް ހުރީ ނިމިފަ. ދެން އަޅުގަނޑުމެންގެ ބްރޯޑް ރޯޑްމެޕްގަ މިއަހަރަށް ކަނޑައެޅި ކަންތައްތަކުގެ ތެރޭގަ ނުކުރެވި މިއޮތީ ހަމައެކަނި ސައިބަ ސެކިއުރިޓީ ބިލް ތަސްދީޤު ކުރެވުން. މާނައަކީ އެއީ މިވަގުތު އޭޖީ އޮފީހުގަ އޮތީ. އެހެންވީމަ އަޅުގަނޑުމެން އުއްމީދު މި ކުރަނީ އަދިވެސް ޑިސެމްބަރު މަހާ ހަމަޔަށް މުއްދަތުގަ މިސާލަކަށް ތަސްދީޤުވެގެން ގޮއްސިޔާ ހަގީގަތުގަ އެޖެންސީ މިއަހަރަށް ކަނޑައެޅި ހުރިހާ ކަމެއް ކާމިޔާބު ކުރެވިގެން ދިޔައީ. ދެން ހަމަ އެއާއެކީގަ 2.0 ތެރޭގަ ވެސް މިއަހަރަށް ފާހަގަކޮށްފަ ހުރި ކަންތައްތަކުގެ ތެރޭގަ އެބައޮތް ސައިބަ ސެކިއުރިޓީ އޮޕަރޭޝަން ސެންޓަރއަކާ، ސައިބަ ސެކިއުރިޓީ އިންސިޑެންޓް ރެސްޕޮންސް ސެންޓަރއެއްގެ މަސައްކަތް. ދެން އެ މަސައްކަތް ވެސް އަޅުގަނޑު މިހާރު މިއޮތީ ޑިސެމްބަރ މަހުގަ އިންޓަރނޭޝަނަލް ޓެލެކޮމިއުނިކޭޝަން ޔޫނިއަންގެ ބޭފުޅުން އެބަ ވަޑައިގަންނަވާ މި ސަރޓް ޕްރީ އެސެސްމަންޓެއް ހެދުމަށް. މި އެސެސްމަންޓަކީ މި ދެންނެވި އޮޕަރޭޝަން ސެންޓަރ ގާއިމް ކުރުމުގެ ކުރިން އަޅުގަނޑުމެން ހަދަން ޖެހޭ އެއްޗެއް. އެހެންވީމަ އަޅުގަނޑުމެން މި އުއްމީދު މި ކުރަނީ މިވަގުތު ކަންތައްތައް މި ދާ ގޮތުން ހަމަ 2.0ގެ ތެރެއިން ވެސް މިއަހަރަށް ކަނޑައެޅިފަ ހުރި ކަންތައްތައް އަޅުގަނޑުމެންގެ ސްޓާފުންގެ ކެޕޭސިޓީ އިތުރުވުން ފިޔަވާ ދެން ހުރި ހުރިހާ ކަމެއް ހަމަ މިއަހަރު ތެރޭ އެޗީވް ވެގެން ދާނެ ކަމަށް. ދެން ތި ވިދާޅުވި އެއްކަ ސައިބަ ސެކިއުރިޓީ ބިލް އަނެއް އޭތި މިސާލަކަށް ވަރަށް ލޭމެން މީހަކަށް ކިޔާދާއިރު، ލައިކް ކިޔާދޭއިރު، how important is this bill? ސައިބަ ސެކިއުރިޓީ ބިލްގަ މައިގަނޑު ކަންތައްތަކެއްގެ ތެރޭގަ ފުރަތަމަ ކަމަކަށް ސައިބަ ސެކިއުރިޓީ އެޖެންސީ މިނިވަންކަމާއެކީ މަސައްކަތް ކުރާނެ އޮނިގަނޑެއް އެބަ ގާއިމްކޮށްފަ. ދެވަނަ ކަމަކަށް މިއޮތީ ދިވެހިރާއްޖޭގެ ސައިބަ ސެކިއުރިޓީ ރައްކާތެރި ކުރުމަށްޓަކާ ކޮންމެހެން ކުރަންޖެހޭ ކަންތައްތަކުގެ ތެރޭގަ ހިމެނޭ ސެކިއުރިޓީ އޮޕަރޭޝަން ސެންޓަރ އަދި މި ދެންނެވިހެން އިންސިޑެންޓް ރެސްޕޮންސް ޓީމެއް ގެ ހުންނަންޖެހޭ ކަންތައްތަކެއް ހުރި އިންސިޑެންޓެއް ހިނގާފިޔާ ކިހާ އަވަހަކަށް އަންގަންޖެހޭ ކަމާ މިކަންކަން. އަނެއް ކަމަކަށް މިއޮތީ އަޅުމެންގެ ތެރޭގަ މި އޮންނަ ކްރިޓިކަލް އިންފްރާސްޓްރަކްޗަރ. މާނައަކީ އެންމެ މުހިއްމު ހިދުމަތްތައް، އެ ހިދުމަތެއް ހުއްޓުމުގެ ސަބަބުން މުޅި ގައުމު ހުއްޓިގެންދާ ފަދަ އެންމެ މުހިއްމު ހިދުމަތްތައް އައިޑެންޓިފައިކޮށް، އެތަންތަނަށް ވަކި ހާއްސަ ރެގިއުލޭޝަނެއްގެ ދަށުން މޮނިޓަ ކުރަމުން ދިޔުން. އެހެންވީމަ ކްރިޓިކަލް އިންފްރާސްޓްރަކްޗަރއަކަށް ތަނެއް ޑެޒިގްނޭޓް ވުމަށް ފަހުގަ އެތަނެއް ވަކި ހާއްސަ ގޮތަކަށް ބަލަންޖެހޭ. އެހެންވީމަ އޭގެ އެކަން ކުރަންވީ ގޮތް އެ ބިލު ބަޔާންކޮށްދޭ. ހަމަ އެއާއެކީގަ އަޅުންމެންގެ ތެރޭގަ މިސާލަކަށް ސައިބަ ސެކިއުރިޓީ އެކްސްޕާޓުން ގޮތުގަ މީހުން ތިބޭއިރު އެމީހުން ގެންގުޅެވޭ ބައެއް ކަހަލަ ޓޫލްސްތައް. މިސާލަކަށް މިހާރު އޮތީ ސައިބަ ކްރައިމް ލޯއެއް ފާސްކޮށްފަ. އެ ލޯ ބުނާ ގޮތުން ބައެއް ކަހަލަ ސައިބަ ސެކިއުރިޓީ ހެކިން ޓޫލްސް މީހެއްގެ އަތުގަ ހުރުމަކީ ގާނޫނީ ކުށެއް. އެހެން ވެއްޖިޔާމު އެމީހެއްގެ އަތުގަ އޭތި އޮންނަނީ މި ކޮން ސަބަބަކާ ހުރެކަން މި ސައިބަ ސެކިއުރިޓީ އެކްޓުން މި ދޭ ލައިސަންސްގެ ސަބަބުން އެބަ ހުއްދަ ލިބިގެންދޭ. އޭނަ ހަދާފަ ހުންނަ ސެޓްފިކެޓެއްގެ ސަބަބުން، އޭނަ ހަދާފަ ހުންނަ އެތިކްސް ރިވިއުއެއްގެ ސަބަބުން އޭނައަށް އެބަ ލިބޭ މިކަހަލަ ޓޫލްސް ބޭނުން ކުރުމުގެ ހުއްދަ. ދެން އަނެއް ކަމަކީ ސައިބަ ސެކިއުރިޓީއާ ގުޅޭ ޚިދުމަތްދޭ ފަރާތްތައް، ސަރވިސް ޕްރޮވައިޑަރސްތައް، އެ ފަރާތްތައް ލައިސަންސްކޮށް ވަކި ހުދޫދެއްގެ ތެރޭގަ ގާއިމް ކުރުން. އެހެން މި ކަންތައްތައް ގާނޫނަކުން ހަގީގަތުގަ ޑިފައިން ކޮށްފަ އޮތީމާ އޭގެ ފައިދާ ކުރާނެ ހުރިހާ އެންމެންނަށް. އެކަން ޑިފައިން ނުވާ ވަރަކަށް މިހާރުވެސް އަޅުގަނޑުމެންނަށް ހުރަހެއް ނެތް. ރައީސުލްޖުމްހޫރިއްޔާ ލިބިދިން ބާރުގެ ދަށުން އުފައްދާފަ އެޖެންސީއެއް ވީމަ އަޅުގަނޑު މަސައްކަތް އެބަ ކުރެވޭ. އެހެންނަމަވެސް ވަކި ހާއްސަ ގާނޫނެއް އޮތީމާ ހުރިހާ އެންމެންނަށް ވެސް ތަންކޮޅެއް ފަސޭހައިން ކަންކަން ކުރަން ވީ ގޮތް ސާފުވެގެން ދާނެ. އެހެންވެ އެގޮތުން އަޅުގަނޑު ހީވަނީ ވަރަށް މުހިއްމު ގާނޫނެއް. ދެން އަނެއްކާވެސް މި ޕޮލިސީ ލެވެލް ދޫކޮށްލާފަ އަނެއްކާ މި ކުޑަކޮށް ޔޫޒާ ސައިޑަށް ޖެހިލާނަން. ޔޫޒާ ސައިޑަށް ޖެހިލާއިރު އެއްކާ މިހާރު ވަރަށް މި ޑިޖިޓަލް ދުނިޔެއެއްގަ މި އުޅެވެނީ. އެންމެން ވެސް މޯބައިލް އެބަ ބޭނުން ކުރޭ، އެޕްލިކޭޝަންސްތައް ވެސް އެބަ ހުރޭ. ދެން ބީއެމްއެލް އިން ވެސް މިހާރު އެބަ ބުނޭ ލިންކްތަކަށް ނުފިތާށޭ. So how resilient are we, do you think މިގޮތަށް؟ ދެން ވަރަށް ރަނގަޅު ވާހަކައެއް ކަންނޭނގެ. އެކަމް އަޅުގަނޑުމެންގެ މި ޓޭކް ލިންކްތަކާ ބެހޭގޮތުން ވަރަށް ތަފާތު. އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ދިވެހިރާއްޖޭގެ މާހައުލު މި އޮތީ ލިންކްތަކާ އަދި ނުފިތާ ކަންތައްތައް ކުރެވޭ ގޮތަކަށް ނޫނޭ. މިސާލަކަށް އަޅުގަނޑުމެން އަނެއް މި ލިންކަކަށް ނުފިތާށޭ ކިޔާފަ ދެން ގަވަމެންޓް ސަރވިސްއަކަށް ބަނޑޭރި ޕޭ ވެސް ލިންކެއް އަންނާނެ. ދެން މިސާލަކަށް އަޅުގަނޑުމެން އޯޓީޕީ ޝެއާ ނުކުރާށޭ، އެކަމް ފާމަސިސްޓެއް ކައިރިއަށް ދާއިރު އާސަންދައިން އެބަ ބުނޭ އޯޓީޕީ ޝެއާ ކުރާށޭ މިސާލަކަށް. އެހެންވީމަ އެބަ ހުރި ކޮންފްލިކްޓިން ކަންތައްތަކެއް. އެހެންވީމަ އަޅުގަނޑުމެންގެ އެޕްލިކޭޝަން މުޅި ޑިޒައިން މާހައުލު އަދި މިއޮތީކީ މުޅިން ލިންކަށް ނުފިތާ ވާ ގޮތަކަށް ނޫން. އެހެންވީމަ ހަމައެކަނި އެ މެސެޖް ދީގެންނެއް ނެތޭ. އެހެންވީމަ އަނެއް ބޭންކިން ސައިޑުން ވެސް އަޅުގަނޑަށް މާ މުހިންމޭ މިސާލަކަށް ތަފާތު ކްރެޑިޓް ކާޑާ ޑެބިޓް ކާޑާ ރައްކާތެރިކަމުން ހުރި ތަފާތަކީ ކޮބައިކަން. މިސާލަކަށް އަޅުގަނޑުމެން މި ޑެބިޓް ކާޑަކުން މުއާމަލާތެއް ކުރާ ހިސާބުން ޑެބިޓް ކާޑުގެ މިސާލަކަށް އެޓޭކެއް، ބިން އެޓޭކެއް އަޅުގަނޑުމެން ކިޔަނީ އެއްކަލަ ގެސް މި ކުރަނީ. ކުރަނިކޮށް އެމީހެއްގެ ކްރެޑިޓް ކާޑުގަ، ޑެބިޓް ކާޑުގަ ހުންނަ މައުލޫމާތު ލައްވާލީމަ ރާސްތާ ފައްޗަކަށް އެމުނިގެން ބައިވަރު ކުދިކުދި ޓްރާންސެކްޝަންސްތަކެއް ކެނޑިގެން ދާނެ. މިކަހަލަ ހާލަތުގަ ވެސް ބޭންކަކަށް ޑެބިޓް ކާޑަކުންނެއް މި އޮތީ އެއްކޮށް ރިކަވާ ކޮށްދިނުމުގެ ގެރެންޓީއެއް ނޯވޭ. އެހެން ވެއްޖިޔާމު ހަގީގަތުގަ އޮންލައިންކޮށް ބޭނުން ކުރާއިރުގަ ޑެބިޓް ކާޑަކީ ރައްކާތެރި އެއްޗެއް ކަމަކަށް އަޅުގަނޑުމެންނަކަށް ގަބޫލެއް ނުކުރޭ. އެހެން އަޅުގަނޑުމެން އިލްތިމާސް މި ކުރަނީ އޮންލައިންކޮށް ޓްރާންސެކްޝަން ހަދާ ކަމަށް ވަންޏާ ކްރެޑިޓް ކާޑެއް ބޭނުން ކުރާށޭ، އޭރަށް އޭގެ ރިކަވާ ކޮށްދިނުމަށް ބޭންކްތަކަށް ފަސޭހަވެގެންދޭ. އަނެއް ކަމަކަށް އަޅުގަނޑުމެން ދައްކާ ވާހަކަޔަކީ، ތާޑް ޕާޓީ ޕޭމެންޓް ޕްރޮސެސާ ބޭނުން ކުރާށޭ، ސީދާ ޑައިރެކްޓްކޮށް ވެބްސައިޓުގަ ސޭވް ނުކުރާށޭ. މިސާލަކަށް އަޅުގަނޑުމެންނަށް ގޫގުލް ޕޭ ވެސް ބޭނުން ކުރެވޭ، އަލީ ޕޭ އެބަހުރި މިސާލަކަށް. އެހެންވީމަ މިކަހަލަ ޕޭމެންޓް ޕްރޮސެސާއެއްގަ ކާޑް ސޭވް ކޮށްފަ މަސައްކަތް ކުރާށޭ. މި ދިވެހިރާއްޖޭގެ އެންމެ ފަހުން އަނެއް އަޅުގަނޑުމެން ބެލި ބެލުމުގަ ދިމާވި އެންމެ ބޮޑު އެއް ޑޭޓާ ސެޓް، ކްރެޑިޓް ކާޑް ޑޭޓާ ސެޓް. އޭގަ މި ދިމާވި މައްސަލައަކީ ކެންވާ. ކެންވާއަކީ ވަރަށް ގިނަ ދިވެހިން ބޭނުން ކުރާ އެއްޗެއް. ކެންވާގެ ތާޑް ޕާޓީ ޕޭމެންޓަކުން އަނެއް ޕްރޮސެސާއެއްގެ ޑޭޓާ ލީކް ކުރި ދިވެހިރާއްޖޭގެ 100އަށް ވުރެ ގިނަ ކާޑްގެ މައުލޫމާތު ލީކުވި. މި މައުލޫމާތު ތެރޭގަ އަޅުގަނޑު ބޭންކާއެކީ ކުރެވުނު މަސައްކަތުން އެނގުނީ ވަރަށް ގިނަ ހަމަ އެކްޓިވް އެއްޗެހި ވެސް ހުރިކަން. މާނައަކީ، މިގޮތަށް ދިމާވާ ހާލަތްތަކުގަ މި ދިމާވަނީ ހަގީގަތުގަ މިސާލަކަށް ބޭންކުގެ މައްސަލައަކުން. އަޅުގަނޑުމެން ތަނެއްގަ ކާޑް ސޭވް ކުރާއިރުގަ އެ ސޭވް ކުރާ މީހުން ހަދާފަ ހުންނަ ސޮފްޓްވެއާ ސޭފް ނުވާތީވެ. އެހެންވީމަ މިކަން ރައްކާތެރި ކުރުމަށްޓަކާ ޓްރަސްޓެޑް ޕްރޮސެސަސް ބޭނުން ކުރައްވާށޭ. މިސާލަކަށް ވަރަށް ފަސޭހަ މިސާލަކަށް ޓޭމޫގަ ގޮސް ސީދާ މިސާލަކަށް ކާޑު ޖަހަން. އޭގެ ބަދަލުގަ އޭގަ ވެސް ގޫގުލް ޕޭއާ ލިންކް ކުރެވޭ އޮޕްޝަނެއް އިންޏާ އޭތި ބޭނުން ކުރައްވާށޭ. މިކަހަލަ ކަންތައްތަކެއް އެބަހުއްޓޭ ރައްކާތެރިކަން. ދެން އަނެއް ކަމަކީ މިސާލަކަށް އީމޭލް ބޭނުން ކުރުމުގަ އަޅުގަނޑުމެންގެ އިލްތިމާސަކަށް މި އޮންނަނީ، ދެ އީމޭލް އަބަދުވެސް ގެންގުޅުއްވާށޭ. އެކައްޗަކީ ޖަންކް މެއިލް. މާނައަކީ މި ޒަމާނުގަ އެއްޗިއްސަށް ސައިން އަޕް ކޮށްގެން ނޫނީ އެއްވެސް ކަމެއް ކުރެވޭކަށް ނެތޭ. އެހެންވީމަ އެމީހެއްގެ ބޭންކިން ޕާސަނަލް މުހިއްމު ކަންކަން އިންނަ އީމޭލް ވަކިކޮށް ބައިންދާފަ ދެން އެއްޗިހީގަ ސައިން އަޕް ކުރަން ވަކި އެއްޗެއް ގެންގުޅޭ. އޭރަށް ވާނެ ގޮތަކީ އެއްކަލަ ވަކިން ގެންގުޅޭތި އަދި ކޮމްޕްރޮމައިޒް ކުރިޔަސް އޭނަގެ ބޭންކިންއަކަށް މި ނާންނާނެ. ދެން ހާއްސަކޮށް މިސާލަކަށް ވިންޑޯސް ބޭނުން ކުރައްވާ ބޭފުޅުންނަށް އަޅުގަނޑުމެންގެ އިލްތިމާސަކީ އަބަދުވެސް އެޑްމިނިސްޓްރޭޓާ އެކައުންޓް ބޭނުން ކުރާށޭ އެލިވޭޓް ކުރަން. މީހާ އަބަދުވެސް އޭނަ ބޭނުންވާ ހުރިހާ ކަމެއް ކުރަން ސްޓޭންޑަޑް އެކައުންޓެއް ގެންގުޅޭށޭ. މާނައަކީ ވަލްނަރަބިލިޓީއެއް އަޔަސް ނުވަތަ މޭލްވެއާއެއް އެރިޔަސް އެއްކަލަ ސްޓޭންޑަޑް އެކައުންޓުގައެއް ނުހުންނާނެ އެ ރައިޓްސް އެއް. އެހެން ވެއްޖެއްޔާ އެއަށް އަދި އެރިޔަސް އެ ހިސާބުން އެ ދިޔައީ. އެލިވޭޓް ކޮށްލަން ވަރަށް ފަސޭހަ. މިސާލަކަށް މެކް އެއްޗިހީގަ މި ހުންނަނީ އޯލްރެޑީ އެލިވޭޓް ކޮށްގެން ކަންތައް މި ކުރަނީ. އެކަމް ވިންޑޯސްގަ ހަމަ އަޅުގަނޑަށް ފާހަގަކުރޭ އާންމުކޮށް ފަރުދީ ލެވެލްގަ ދެން އޯގަނައިޒޭޝަންތަކުގަ މި އިންނަނީ އެޑްމިނިސްޓްރޭޓާ ރައިޓްސް އިނީމަ ރަނގަޅަށް. އެކަމަކު ފަރުދީ ލެވެލްއެއްގަ އެޑްމިން އެކައުންޓް ޑިފޯލްޓްކޮށް ބޭނުން ކުރީމަ ކަމެއް ދިމާވާއިރު އިމްޕެކްޓް ބޮޑުވޭ. އެހެންވީމަ މިކަހަލަ އެބަހުރި ކަންތައްތަކެއް އަޅުގަނޑަށް ކުރެވިދާނެ. އެ އިސްކަން އެގޮތަށް ދޭން. ދެން އޭގަ ޕްރައިވެސީ ސެޓިންގްސް އަށް އަހުލުވެރިވުމާ، އެކަ ޕާސްވޯޑް މެނޭޖަރެއް ބޭނުން ކުރުމާ، ދެން ގިނަ ފަހަރަށް ހަމަ ޕާސްވޯޑާ ގުޅޭ ކަންތައް މި އަންނަނީ. މިހާތަނަށް އެބަހުރި ވަރަށް ބޮޑެތި ޕާސްވޯޑް ޑޭޓާ ސެޓްތައް ލީކްވެފަ. މިސާލަކަށް 1 ބިލިއަން އެކައުންޓް ދުނިޔޭގަ އެބަހުރި ލީކްވެފަ. 1 ބިލިއަން އެކައުންޓަކީ ދެން ވަރަށް ގިނަ އެކައުންޓް. އޭގެ ތެރެއިން 250 މިލިއަން އެކައުންޓަށް ވުރެ ގިނަ އެކައުންޓަކީ ހަމަ ވަރަށް ސިމްޕަލް ޕާސްވޯޑްސް ހުރި އެއްޗެހި. އެހެންވީމަ އެކަ ޕާސްވޯޑް ލެސްއަށް ދެވޭތޯ އަޅުގަނޑު މަސައްކަތް މި ކުރަނީ. އެކަމް އެކަ މުޅި ދުނިޔެ އެއްކޮށް ނުދެވޭ ހިނދެއްގަ. ދެން އަނެއް ޕޭމެންޓް ކަންތަކުގަ ވެސް އަޅުގަނޑު ވާހަކަ ދެއްކިން ބީއެމްއެލްގެ ސެކިއުރިޓީ ބޭފުޅުންނާ. އެބޭފުޅުން ވިދާޅުވި، އެބަ ހުއްޓޭ މިސާލަކަށް ދުނިޔޭގަ ޕޭމެންޓް ޕްރޮސެސަށް ބޮޑެތި ކޮމްޕެނީތަކަށް އެބަ ހުއްޓޭ ޑެޑްލައިނެއް ދީފަ އެންމެން އަޕްގްރޭޑް ވާން. މިސާލަކަށް 2027 ކަހަލަ. މާނައަކީ މިސާލަކަށް އަޅުގަނޑުމެންނަކަށް ބީއެމްއެލްއަކުންނެއް ޕްރޮސެސްއެއް ނުކުރެވޭނެ އޯޓީޕީ ނާންނަ ގޮތަކަށް ދެއްތޯ. އެކަމް މިސާލަކަށް ބައިވަރު އެހެން ތަންތާގަ އަޅުގަނޑުމެންގެ ސީސީވީ އެއިންނަ ނަންބަރު ވެސް، ސީވީވީ ނަންބަރު ވެސް ޖަހާކަށް ނުޖެހޭ ނޫންތޯ. އެކަ ކާޑުގެ ހަމައެކަނި މައުލޫމާތު ހުރީމަ އެހެން އެއަށް 3D ސެކިއުއާއިން އެންމެން އަޕްގްރޭޑް ނުވާ ހިނދެއްގަ އަޅުގަނޑުމެންގެ އެބައޮތް އެއްކަލަ އެ އެޓޭކް ސާފޭސް ހުޅުވިފަ. އެހެންވީމަ، އެކަހަލަ ވަރަށް ގިނަ ކަންތައްތައް އެބަ ހުރި. އެކަލަ އަޅުގަނޑުމެންގެ މިދެން ކުރިން ވެސް ދެންނެވިހެން އެކަ ހައިޖީންއެއް ގޮތަށް އަޅުގަނޑުމެން ޕްރެކްޓިސް ކުރަންށޭ މި ޖެހެނީ. އެހެން ނަމަވެސް ހަމައެކަނި އެކަ ލިންކްތަކަށް ގިނަ ފަހަރަށް ހަމަ އެކަ ރިފްލެކްސްއަކުން ލިންކަކަށް މި ފިތާލެވެނީ. ހަމަ ލިންކަށް ނުފިތުމަކީ އުނދަގޫ ކަމެއް މިހާރުގެ ޑިޒައިންތައް ހުންނަ ގޮތުން. އެހެން ނަމަވެސް އަޅުގަނޑުމެން ކޮންމެސް ވަރަކަށް އެއްކަލަ ރަނގަޅު ލިންކާ ރަނގަޅު ނޫން ލިންކާ އަޅުގަނޑުމެން މި ޖެހެނީ އަހުލުވެރި ކުރުވަން. އެހެން ނަމަވެސް ހަމަ ވަރަށް ރަނގަޅު ލިންކެއް ގޮތަށްވެސް ހަމަ އެ ޑިޒައިން ކުރެވިދާނެ، އެހެން ލޮލަށް އޮޅުވާލެވިދާނެ. އެހެން ޓެކްނޮލޮޖީ ސޮލޫޝަނެކޭ އަޅުގަނޑު ބޭނުންވަނީ އެއްކަލަ މުޅި ޑިޒައިން ކުރާ ޕާސްޕެކްޓިވް ބަދަލުކޮށްގެން އެ ހިސާބަށް އަސްލު ދެވޭނެ. ޔާ، ދެން ލިންކްތަކަށް ބަލާއިރު އެއްކަ ހަމަ އެބަ އުޅޭ އެއްކަ ހެޑާސްތަކާ އެއްޗެހި ހަމަ ސްޕޫފް ކޮށްގެން ވެސް ފޮނުވާލަފާނެ. އެކަމު މި ތަންކޮޅެއް މި އަނެއްކާސް ތަންކޮޅެއް ބައެއް ސުވާލަކަށް ވެދާނެ. މި ތިބުނި ޕްލެޓްފޯމްސްތަކުގެ ވާހަކަ ދައްކާއިރު މިސާލަކަށް ބުނެވިދާނެތަ މި މެކްއޯއެސް ވިންޑޯސްއަށްވުރެ މާ ސެކިއުއާއޭ އެގޮތަށް ބަލައިފިއްޔާ؟ އެހެން ފާހަގަވާ ގޮތަކަށް އަޅުގަނޑުމެންނަކަށް ނުއެއް ފެނޭ. އެހެން މިސާލަކަށް ވާގޮތީ އެޓޭކް ސާފޭސް. މިސާލަކަށް އަޅުގަނޑުމެންގެ ގިނަ ބޭފުޅުން މިސާލަކަށް ބީއެމްއެލްގެ ޝަކުވާ ކުރާއިރު އެޓޭކް ސާފޭސް ބޮޑީ ގިނަ ބޭފުޅުން ބޭނުން ކުރަނީ ބީއެމްއެލް މިސާލަކަށް. ހަމަ އެގޮތަށް ވިންޑޯސްގަސް މި ވާގޮތަކީ އެންމެ ބޮޑަށް އެންމެ ގިނަ ބަޔަކު ބޭނުން ކުރާ އެއްޗަކަށް ގިނަ އެޓޭކް އަންނާނެ. އެއް ވިސްނުމަކުން ބައެއް ބޭފުޅުން ވިދާޅުވަނީ ވިންޑޯސް މާ ބޮޑަށް ޓެސްޓެޑްއޭ. މިސާލަކަށް ލިނަކްސްއަށް އެޓޭކެއް، ވަލްނަރަބިލިޓީއެއް އައި ފަހަރު ލިނަކްސްއަށް ވަރަށް ބޮޑަށް ފޫއަޅުވައިގެން ދިޔަ ބިކޮސް ގިނަ ބަޔަކު މި ގަބޫލު މި ކުރަނީ ވިންޑޯސްއާ ބަލާފަ އެހެން އެއްޗެހި ސެކިއުއާ. އެކަމް ވަލްނަރަބިލިޓީއެއް އައުމަށްފަހުގަ އެއްވެސް އެއްޗެއް ސެކިއުއާ ނޫން ހަގީގަތުގަ. އެހެންމަ އަނެއް އެއްވެސް އޯއެސްއެއްގެ ޒާތު ވަކި އިތުރަށް ސެކިއުއަކީ ނޫނޭ. މި ހުންނަ އެ ބޭނުން ކުރާ އެއްޗެއްގެ ސަބަބުން. އެހެންވީމަ އަނެއް އެބަ ހުރި މިސާލަކަށް އަނެއް ނޯމަލީ މި އެޓޭކްތައް މަދީ. މިސާލަކަށް އެޕަލްއަށް ހުރި އެޓޭކްތައް ވަރަށް ބޮޑުތަން މަދު ވިންޑޯސްއަށް ބަލާފަ. އެހެން ވެއްޖިއްޔާ އެގޮތުން ބަލާއިރު އެޕަލްއަށް ގެންގުޅެންޏާ ރައްކާތެރިކަން ބޮޑުވެދާނެތާ. އެޓޭކް މަދިއްޔާމު ކޮމްޕްރޮމައިޒް ވެސް މަދުވާނެ. އެ އުސޫލުން ބުނެވިދާނެ. ޔާ. އެހެންވީމަ، just because it's a ވަކި ލެޕްޓޮޕެއް ނޫނީ ވަކި އޯއެސްއެއްގެ ގޮތުން it doesn't make it necessarily more secure ދޯ؟ It doesn't. މިހާތަނަށް ފެނިފަ ހުރި އެއްޗެހި ހަމަ މިސާލަކަށް ވަލްނަރަބިލިޓީސް އައިސް އެބަ ހުރި ވަރަށް ހީނުކުރާ އެއްޗެއްސެއް. ދެން ވަލްނަރަބިލިޓީ އެކްސްޕްލޮއިޓް މި މާނައަކީ ބޭނުންކޮށްގެން ނުރައްކާތެރި ހަމަލާއެއް ދޭން އެކުރާ މަސައްކަތުގެ ސަބަބުން ހަމަ ކޮންމެ އެއްޗަކަސް ދެވިދާނެ. ދެން އަޅުގަނޑު މި އުޅެނީ ހަމަ ވަރަށް އެހެން ކަހަލަ ދުނިޔެއެއްގަ. އުޅޭއިރުގަ އަޅުގަނޑުމެންގެ ވިސްނުމަކީ މީއޭ. މިސާލަކަށް އެޓޭކައަކާ ޑިފެންޑަރަކާ ބަލާއިރު އަޅުގަނޑުމެން މިސާލަކަށް ވިސްނަމާ ފުޓްބޯޅަ މެޗެއްގަ. މިސާލަކަށް އަޅުގަނޑު މި ދަންނަވަނީ، އަޅުގަނޑުމެންގެ ޓީމް އަބަދުވެސް މޮޅުވަނީ އެއީ އަޅުގަނޑުމެންގެ ގޯލްކީޕަރަކީ އަބަދުވެސް 100% ޑިފެންޑަރެކޭ. އޭތިތޯ ގަބޫލުކުރަން ފަސޭހަ ނޫނީ އަޅުގަނޑުމެން ޓީމް މޮޅުވަނީ އަޅުގަނޑުމެންގެ އެޓޭކައަކީ ހަމަ ކިރިޔާ ފުރުސަތެއް ވެސް ލަނޑު ޖަހާ މީހެކޭ. އެހެންމަ މިވާގޮތަކީ އެޓޭކައަކާ ޑިފެންޑަރަކާ ބަލާއިރު އަބަދުވެސް އެޓޭކަ އަބަދުވެސް ވިން ވާނީ. އެ defenders has to be 100% right. Attackers has to be right only once. އެހެން ވެއްޖިއްޔާ ސައިބަ ސެކިއުރިޓީގެ އެޓޭކް ޑިފެންސަށް ބަލާއިރު ޑިފެންސް ޓީމް އަބަދުވެސް އޮންނަނީ ފަހަތުގަ މި އޮންނަނީ. އެހެން އަޅުގަނޑު މި ދަންނަވަނީ ޑިފެންސް އެންޑް އެޓޭކް އެވެސް އެއްކަންތަކެއް. އެކަމް އެއަށްވުރެ އެހެން ގޮތަކަށް ވިސްނަމާ ހިނގާށޭ. އެއަށް އަޅުގަނޑުމެން ކިޔަނީ ރެސިލިއަންސް. މާނައަކީ މާދަމާވެސް އަޅުގަނޑުމެން ބްރީޗް ވީއޭ. ދެން ކިހިނެއް ކިހާ އަވަހަކަށް ތެދުވެވޭނެތޯ. ރެސިލިއަންސްގެ ވިސްނަނީ ކިހާ އަވަހަކަށް. އެހެންމަ އެކަ ފޯމާ ސިސްކޯގެ ޑައިރެކްޓަރ ވިދާޅުވެފަ އޮންނާނެ، there are two types of companies. Those who have been hacked and those who know they have been hacked. މާނައަކީ those who don't know they have been hacked and those who know they have been hacked. މާނައަކީ either way ބްރީޗް ވެފައޭ މި ތިބީ. އެހެންމަ އެ ލެވަލްއަށޭ މިހާރު މި އޮތީ. މާނައަކީ ކޮން ގައުމަކަށް ނޭނގޭ އަނެއް ގައުމުން އަނެއް ގައުމުގެ ކިހާވަރަކަށް އެޓޭކް ކޮށްފަ، ކިހާވަރެއްގެ ލޫޕް ހޯލްސް ހޯދާފަ ހުރި ކަމެއް. އެ ލެވަލްއެއްގަ މިހާރު މި އުޅެނީ. އެހެންވީމަ މީގެން ސަލާމަތްވާން އޮތް ކަމަކަށް މިއޮތީ ރެސިލިއަންސެއް. މިސާލަކަށް އަޅުގަނޑުމެން ރެސިލިއަންސް ވިސްނާއިރު އެންމެ މުހިއްމު ކަމަކީ އަޅުގަނޑުގެ ޑޭޓާ. މިސާލަކަށް މިއަދު ދިމާވާ ކަމެއް އަޅުގަނޑުމެންގެ ހުރިހާ ފޮޓޯތަކާ ހުރިހާ އެއްޗެއް ޑިލީޓް ވެއްޖެއްޔާ ވެސް އެބަހުރި ހެއްޔޭ ގަޑިއެއްހާއިރު ތެރޭގަ އޭތި އަލުން އަނބުރާ ގެނެވޭނެ ގާބިލްކަން އަޅުގަނޑުމެންގެ އެ ވިސްނުމަށޭ އަސްލު ދާން. ދެން އަސްލު ތިހެން ބަލާއިރު ކޮންމެ މީހެއްގެ ވެސް ވަރަށް ބޮޑަށް އެބައޮވޭ ފަރުދީ ޒިންމާއެއް އޭނާގެ އަމިއްލަ ޑާޓާ ސެކިއުއާ ކުރުމާ، އޭނާގެ މި ޕްރައިވެޓް އިންފޮމޭޝަން އެ ހުރިހާ އެއްޗެއް ރަނގަޅަށް ބެލެހެއްޓުން. އެކަމަކު މި ހިނގާ ދެން އެހެން ދިމާއަކަށް ބަލާ. ވަރަށް ފަހުން މި އައިކަންނޭނގެ AWS އައުޓޭޖެއް. ޔެސް. އެ އެއްޗާ ހެދި ހަމަ ވަރަށް ގިނަ ސަރވިސްތައް ޑައުން ވެގެން ދިޔަ. What do you think, like, އެކަހަލަ ގޮތަކަށް ސެންޓްރަލައިޒްޑް ތަނެއްގަ ހުރިހާ ޑާޓާއެއް ބެހެއްޓުމަކީ، is it a good idea? ދެން މިހާރު އަޅުގަނޑުގެ މި ވިސްނުމަކީ، ރެޒިލިއެންސް ހައި ކުރަން ހަގީގަތުގަ AWS އަށް ދަނީ ވެސް. ބިކޯޒް AWS ނުވަތަ ގޫގުލް ނުވަތަ އެޒާ މި ތަންތަނާ އަޅާ ބަލާ ރެޒިލިއެންސް އެއާ އެއްފަރު ހުންނަ ރެޒިލިއެންސް ހުންނަ އެހެން ނެޓްވޯކްތަކެއް ނުވަތަ އެވަރު ޑޭޓާ ސެންޓާސްތަކެއް ދުނިޔެއަކު ނެތް. އެކަމު AWS ވެސް މިފަހަރު މި ދިމާވީ ބޮޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ އަނެއް ހިއުމަން އެރާއެއް. ދެން އަނެއް މިކަހަލަ ހިއުމަން އެރާ އެބަހުރި ކުރިން ދިމާވެފަ މިސާލަކަށް ފޭސްބުކަށް ވެސް. ފޭސްބުކްގަ ވެސް ހިއުމަން އެރާ ދިމާވީ އަނެއް މިސްކޮންފިގަރޭޝަނެއްގެ ސަބަބުން. ދެން އެޅިފަ ހުރި ސެކިއުރިޓީ މެޝާސްގެ ސަބަބުން މި ޖެހުނީ ފިޒިކަލީ ބަޔަކު ދާން. ފިޒިކަލީ ބަޔަކު ދިޔައިރުގަ އެތަނަށް ވަދެވެނީ ވެސް ވަރަށް އުނދަގުލުން. އެމީހުންގެ އެތައް ޓެސްޓްތަކެއް ހަދާ އެމީހުން ވެޓްކޮށްގެން މި ވަދެވެނީ. އެހެންވެ ގާތްގަނޑަކަށް 8 ގަޑިއިރު 9 ގަޑިއިރު ވެގެން ދިޔަ އެ ހިސާބަށް ދެވެން. ދެވުނީމަ ހަމަ ކުޑަކުޑަ ކޮމާންޑެއް ރަން ކޮށްލާ ރަނގަޅުވެއްޖެ. އެކަމަކު މިކަހަލަ މައްސަލަތަކެއް ގިނަ ފަހަރަށް މި ދިމާވަނީ. ދެން މީއަށް އަޅުގަނޑު މި ކިޔަނީ އެއްކަ ޓެކްނޮލޮޖީގެ މި ހުންނަ އަނެއް ކްލައުޑް ކޮމްޕިއުޓިން ޕެރެޑޮކްސް. ދެން ކްލައުޑް ކޮމްޕިއުޓިން ޕެރެޑޮކްސް މި ވާގޮތަކީ ކްލައުޑް ކޮމްޕިއުޓިންއާ ނުލާ އަޅުގަނޑުމެންނަކަށް ނެތް ދެވޭކަށް. އެ އަޅުގަނޑުމެންނަކަށް އެވަރުގެ އިންފްރާސްޓްރަކްޗާއެއް ނެތް. މިސާލަކަށް AWS އަށް ބަލާއިރުގަ މާކެޓްގެ ނަމްބަރ 1 ލީޑަރ ކްލައުޑް ކޮމްޕިއުޓިން. ދެން ސުވާލަކީ، AWS އަށް ދިމާވާ މައްސަލައެއްތޯ ނުވަތަ އަޅުގަނޑުމެން އާދައިގެ ކުންފުންޏަކަށް ދިމާވާ މައްސަލައެއްތޯ ކޮންބަޔަކަށްތޯ ވީހާވެސް އަވަހަކަށް އެކަން ރަނގަޅު ކުރެވޭނީ؟ އެގޮތަށް ބަލާއިރު އަދިވެސް ހަމަ AWS is the choice. މިސާލަކަށް އަޅުގަނޑުމެން ކިޔަނީ އަނެއް އެންމެ ސޭފަސްޓް ޕާތަކީ ފްލައިޓެއް. މިސާލަކަށް އަނެއް މަތިންދާ ބޯޓެއް. އެހެން ވެއްޖެ މަތިންދާ ބޯޓަށް ވެސް މައްސަލަ ދިމާވެދާނެ. ދިމާވާ ހާލަތުގަ ވެސް ސްޓިލް އަދިވެސް ކަލްކިއުލޭޓް ކުރާއިރުގަ އަދިވެސް ހަމަ ސޭފަސްޓް ޕާތް. އެހެންވީމަ ކުރިން އަޅުގަނޑު ދެންނެވިހެން އިންސާނުން ކަމެއް ކުރާ ހިނދެއްގަ ހަމަ އަބަދުވެސް ކޮންމެސް މައްސަލައެއް ދިމާވުމުގެ ފުރުސަތު އެބަ. އެހެންވީމަ އަނެއް AWSގަ ނުބެހެއްޓުމަށް ހުއްޖަތެއް ނޫނޭ އެހެން ދިމާވާ އެންމެ އިންސިޑެންޓަކީ. އެ އިންސިޑެންޓް ދިމާވުމަށްފަހު ވެސް ރަނގަޅުކޮށްފި ނޫން ހެއްޔޭ؟ ހަގީގަތުގަ އަޅުގަނޑުމެން ވިސްނަންވީ ރަނގަޅު ކުރާ ޓައިމަށޭ. އެ މިސާލަކަށް ރިސްކް ޓޮލަރެންސަކީ ކިހާވަރެއްތޯ، ޑައުން ޓައިމް ޓޮލަރޭޓް ކުރަނީ ކިހާވަރަކަށްތޯ، ކިހާ އަވަހަކަށް އަޕް ޓައިމް ގެނެވޭތޯ. އެ ކަންތައްތަކަށް ބެލީމާ ދެން އަޅުގަނޑުމެންނަށް ވީހާވެސް އަވަހަކަށް އާދެވޭނެ. އެހެންވީމަ ދުނިޔޭގަ މި ދިމާވަމުންދާ ހިއުމަން އެރަރގެ ކޮންފިގަރޭޝަނަށް ބަލާއިރުގަ، އަދިވެސް ހަމަ އެކަހަލަ ކަންތައް ދިމާވުމަކީ އެކަށީގެންވާ ކަމެއް. އެހެން ނަމަވެސް އަދިވެސް އޭގެ އަލްޓަނޭޓިވްއެއް ނެތޭ. އަމިއްލައަށް އެ ޑޭޓާ ބަލަހައްޓާ ކަމަށް ވަންޏާމު ދެން އަޕް ޓައިމް އަދި އެއްވުރެސް ގިނަ ދުވަސް ނަގާފާނެ. އެހެންވީމަ ހަމަ still the best outcome, the best, the most secure outcome is that ދޯ? Yes, in terms of scale and how they operate. އަދިވެސް ހަމަ މިސާލަކަށް ގޫގުލްއަށް ވެސް ހަމަ އެޓޭކްތަކެއް އައި، އައިސްގެން މުޅިން އެމީހުންގެ ވިސްނުން ބަދަލުވި. އެހެން ގިނަ ފަހަރަށް އެޓޭކްތަކެއް އައިމަ އާދައިގެ ބަޔަކާ ބޮޑެތި ކުންފުނިތަކާ ތަފާތަކީ ދެން އެމީހުން ނަގާ މެޝާސް ވަރަށް ބޮޑުތަން ބޮޑުވާތަން މި ފެންނަނީ. ދެން އޭގެ ހެއްކެއް މިސާލަކަށް ނެޓްފްލިކްސްއަކީ ވެސް. ނެޓްފްލިކްސްގަ އަނެއް ވަރަށް ކުރިން އެމީހުންނަށް ދިމާވި އެމީހުންގެ ޑޭޓާބޭސް ކޮރަޕްޝަން ހާދިސާއަށްފަހުގަ އެމީހުން ރެޒިލިއެންސް އޮތީ. މިއަދު އަޅުގަނޑު މިސާލަކަށް ނެޓްފްލިކްސް ބަލާ މީހެއް ކައިރީގަ ނެޓްފްލިކްސްއަކީ ކިތައް ސަރވިސް ރަން ކުރާނެ ހެއްޔޭ ބިހައިންޑް ދަ ބެކް ހަމައެކަނި ނެޓްފްލިކްސް އެޕް ރަން ކުރަން؟ ގިނަ މީހުންނަކަށް ނޭނގޭނެ. މިސާލަކަށް 700 ޕްލަސް މައިކްރޯ ސަރވިސަސް ރަން ކުރޭ އަސްލު ނެޓްފްލިކްސް، އަޅުގަނޑުމެންނަށް ނެޓްފްލިކްސް ހަމައަށް އަންނަ. އެންމެ ވީޑިއޯއެއް 2000 ޑިފަރެންޓް ވަރޝަންއަށް ސޭވް ކޮށްފަ މި ހުންނަނީ. އެއީ ކޮންމެ ޑިވައިސްއަކުން އެންމެ އެކަށީގެންވާ ގޮތަށް ފޯރުކޮށްދޭނެ. އެ ސްކޭލްގަ އެ ލެވަލްއަށް ރަން ކުރަން އެހެން ބަޔަކަށް އެވަރުގެ ކެޕޭސިޓީ ނުހުރެދާނެ. އެކަމް ސްޓިލް ހަމަ އެމީހުންނަށް ވެސް ކަމެއް ދިމާވެދާނެ. އެހެންވީމަ ކަންތައްތައް މި ދިމާވަނީ މި އަންސަރޓަނިޓީސް އެބަ ބޮޑުވޭ އެއްކަ ޓެކްނޮލޮޖީ މި ކޮމްޕްލިކޭޓް ވާވަރަކަށް. ޒަމާނެއް ދިޔައީ އަޅުގަނޑުމެން އެންމެ މީހަކު ހަދާ ސޮފްޓްވެއާގެ މައްޗަށް ޑިޕެންޑް ވެގެން 10، 15 އަހަރު ވާއިރު ވެސް ދެން މާބޮޑު މައްސަލައެއް ނެތި އޭތި ރަން ކުރޭ. އެކަމް މިއަދަކު ސޮފްޓްވެއާ ވެސް ނުއެއް ލިޔެވެޔޭ މިދެންނެވި ކޮމްޕްލިކޭޓެޑް ޑިވެލޮޕްމަންޓް ސައިކަލް ތެރޭ ނޫން ގޮތަކަށް. އެ ނޫން ގޮތަކަށް ލިޔާ މީހާ މި ޖެހެނީ އެއްކަލަ ފަހަތަށް ދާށޭ. އެއްގޮތަކަށް އަޅުގަނޑު ބުނެވިދާނެ ކްލައުޑް ކޮމްޕިއުޓިން ނޫނީ ޑިޖިޓަލް ޓްރާންސްފޯމޭޝަންއަށް ދިޔާމަ އެބަހުއްޓޭ ވަރަށް ބޮޑެތި ގެއްލުންތައް އެޓޭކަށް ބަލާއިރު. އެކަމަކު އެއަށް ނުގޮސް ޗޮއިސްއެއް ނެތޭ. ދެން އެ ކޮންވަސޭޝަނަށް ދާއިރު މިސާލަކަށް ޓެކްނޮލޮޖީ ކޮންވަސޭޝަނެއްގަ މިހާރު އެސްޕެޝަލީ އޭއައިއޭ ނުބުނެވި ނުދާނެ. އެގޮތަށް މި އޭއައި އައިސް މި how much of it do you think contributes to cyber security threats? ސައިބަ ސެކިއުރިޓީ ތްރެޓަށް ވަރަށް ބޮޑު އަނެއް ވަރަށް ބޮޑަށް ލޯޑް ބޮޑުވެއްޖެ އޭއައިގެ ސަބަބުން. ދެން އަޅުގަނޑު މި ކިޔަނީ އޭއައި ބޭނުން އެބަ ކުރެވޭ މިހާރު ތްރެޓް ޑިޓެކްޓް ކުރަން ވެސް. އެކަމަ ހަގީގަތުގަ އަނެއް ގަވަމެންޓް އިންސްޓިޓިއުޓްތަކުގަޔާ ވަރަށް ގިނަ އިންސްޓިޓިއުޓްތަކުގަ އެސްޓަބްލިޝްޑް ވެފަ ހުންނަ އިންކަމްބެންޓް ތަންތަނުގަ މިކަހަލަ ކަންކަން ގެނެވޭލެއް ތަންކޮޅެއް ސްލޯއޭ ސައިބަ ކްރިމިނަލުން އޭތި އެޑެޕްޓް ކުރާ ސްޕީޑަށްވުރެ. އެހެންމަ އަބަދުވެސް އެއްކަ އެޑްވާންޓޭޖް މި އޮންނަނީ ކްރިމިނަލުންނަށޭ އަސްލު ގިނަ ފަހަރަށް. އެހެންމަ އަނެއް މި މިސާލަކަށް އެބަހުރި އަނެއް ޖީޕީޓީ ކިޔާފަ ހަމަ އެއްކަލަ އީވިލް ޖީޕީޓީ މިގޮތަށް ހަދާފަ އެބަހުރި ހަމަ އެއްކަލަ އެޓޭކް ކުރުމަށްޓަކާ. އެހެންވީމަ އަނެއް އެޓޭކް ސަރފޭސް ވަރަށް ބޮޑުތަން ކޮމްޕްލިކޭޓް ވެގެން ހިނގައްޖެ. ޑީޕް ފޭކް ސަބަބުން އެއްކަ މި ސޯޝަލް އިންޖިނިއަރިންގެ މި ހުންނަ އެއްޗީގެ އެކިއުރެސީ ކުރީގަ ވެއްޖެޔާމު މި އަޅުގަނޑު މި ގެންގުޅޭ މޮޑެލްސްތައް މި ބަލަނީ ސްޕެލިން މިސްޓޭކް ހުންނާނެ މިކަހަލަ އެއްޗެއް. މިހާރު އެކަހަލަ ކަންތައްތަކެއް ނުހުރޭ. އެވަރެއް މާ ހުނަރުވެރިކަމާއެކީގަ މި ހުންނަނީ ތައްޔާރު ކުރެވިފަ. އެހެންވީމަ އޭއައިގެ ސަބަބުން ވަރަށް ބޮޑު އެޓޭކް ސަރފޭސްއެއް ހުޅުވިގެން ހިނގައްޖެ. ހަމަ އެއާއެކީގަ އޭގެ ސަބަބުން ވަރަށް ބޮޑަށް އެޓޭކް ހަލުވިވެގެން ވެސް އެބަދޭ. ދެން އެއާއެކީގަ ޕްރައިވެސީ ގޮތުން ވެސް އޭއައި ވަރަށް ބޮޑު ދޮރުތަކެއް އެބަ ހުޅުވާ. އެހެންވީމަ އަޅުގަނޑުމެން މި ދެކެނީ މިއަދު އަނެއް އޭއައިއަކަށް ނޫނީ އޭއައި އެޓޭކްތައް ވެސް ދެނެ ނުގަނެވޭ މިންވަރަށް އޭއައިގެ ކަންތައްތައް އަސްލު މި ކުރިއަރައިގެން މި ދަނީ. އެހެންވީމަ އުނދަގޫ މާހައުލެއްގަ މި އުޅެނީ. ދެން އެހެންވީމަ އަނެއްހެން ނިންމާލަމުން މި ސުވާލެއް ކޮށްލާނަން. އަންނަ އަހަރު 2026އަށް ބަލާލާއިރު މި ނެޝަނަލް ސައިބަރ ސެކިއުރިޓީ ރެސިލިއެންސް އިމްޕްރޫވް ކޮށްލަން އަނެއް އެންސީއެސްއޭއިން like what do you guys have in mind? އަނެއް ވަރަށް ރަނގަޅު ސުވާލެއް އިނގޭތޯ. އަނެއް 15 އޮކްޓޫބަރުގަ އަޅުގަނޑުމެން ވާނީ އަޅުގަނޑުމެން 2026ގެ ރޯޑްމެޕް ވެސް ރިލީޒް ކޮށްފަ. އޭގަ އަޅުގަނޑުމެން މުހިއްމު ކަމަކަށް މިއޮތީ ކުރިންވެސް ދެންނެވިހެން އަޅުގަނޑުމެންގެ ސެކިއުރިޓީ އޮޕަރޭޝަން ސެންޓަރ. މާނައަކީ ދައުލަތުގެ އިދާރާތަކުގެ ޓެލެމެޓްރީ ޑޭޓާ އެ ފެނިގެން، މިސާލަކަށް އެންމެ ބޮޑު މައްސަލައަކީ ވިޒިބިލިޓީ. You cannot protect what you can't see. އެހެންވީމަ ވިޒިބިލިޓީ ރަނގަޅު ކުރަން އަޅުގަނޑުމެން ސެކިއުރިޓީ އޮޕަރޭޝަން ސެންޓަރ މި ހެދީ. ދެވަނަ ކަމަކީ އިންސިޑެންޓް ރެސްޕޮންސް. ދެން އަނެއް ތިންވަނަ ކަމަކަށް މިއޮތީ ޗައިލްޑް އޮންލައިން ޕްރޮޓެކްޝަން. މާނައަކީ ކުޑަކުދިންގެ އޮންލައިން ޕްރޮޓެކްޝަންއަކީ ވެސް ސައިބަ ސެކިއުރިޓީ އެޖެންސީން ވަރަށް ބޮޑު އިސްކަމެއް ދޭ ކަމެއް. އެހެންވީމަ އެގޮތުން އައިޓީޔޫގެ ޗައިލްޑް އޮންލައިން ޕްރޮޓެކްޝަން ކޮންޓެންޓް ބޭނުންކޮށްގެން އަޅުގަނޑު މި ދަނީ ޗައިލްޑް ޕްރޮޓެކްޝަން ކައުންސިލާ ވެސް ވާހަކަ ދައްކައިގެން ދިވެހިރާއްޖޭގެ ރަސްމީކޮށް ޗައިލްޑް އޮންލައިން ޕްރޮޓެކްޝަން މި އެޑޮޕްޓް ކުރަން. އޭގެ ސަބަބުން އެކި އެކި އޭޖް ގްރޫޕްތަކަށް އެކްސްޕާޓުން ހަދާފަ ހުރި ކުދިންނަށް ކިޔާދޭނެ ކޮންޓެންޓް އެބަ ހުރި. އެހެންވީމަ އެ އެއްޗިހި ދިވެހި ކުރުމަށްޓަކާ އަޅުގަނޑުމެން އެންޖީއޯއަކާއެކީ ވާހަކަ ދައްކަމުން މިދަނީ. ހަމަ އުއްމީދު ކުރަނީ 2026 ވަނަ އަހަރު މީގެ ދިވެހި އޭޖް ގްރޫޕްތަކުގެ ކޮންމެސް އެއްޗިހިތަކެއް ރިލީޒް ކުރެވިގެން ދާނެ ކަމަށް. އެހެންވީމަ މައިގަނޑު ގޮތެއްގަ މި ތިން ކަންތައް. ދެން އިތުރަށް އެންމެ މުހިންމު ކަމަކަށް ދެން މިއޮތީ ތްރެޓް އިންޓެލިޖެންސް ޕްލެޓްފޯމެއް. މާނައަކީ އަޅުގަނޑުމެން މި ފެންނަ ތްރެޓް އިންޓެލްއާ، ޔޫއޭއީއަށް ފެންނަ ތްރެޓް އިންޓެލްއާ، އަނެއް މި ކައިރި ގައުމުތަކަށް ފެންނަ ތްރެޓް އިންޓެލް އެ ޝެއާ ކުރެވިގެން އަޅުގަނޑުމެން ވެސް އެކި މުއައްސަސާތަކަށް ޝެއާ ކުރަން. ދެން އިރާދަކުރެއްވިއްޔާ ޑިޖިޓަލް ޓްރާންސްފޯމޭޝަންގެ ތެރެއިން ބޭންކް އޮފް މޯލްޑިވްސްއާ އަދިވެސް އަނެއް ދިވެހި ސަރުކާރާ އެކީގަ މާސްޓަކާޑާ އެކީގަ ވެފަ އެއްބަސްވުމުގެ ދަށުން އަޅުގަނޑުމެން އެބަ ދޮރު ހުޅުވިފަ ދުނިޔޭގެ އެންމެ ވަރުގަދަ އެއް ކޮމްޕެނީ ރިކޯޑެޑް ފިއުޗާގެ ތްރެޓް އިންޓެލިޖެންސް ޕްލެޓްފޯމެއް އަޅުގަނޑުމެން ލިބުމުގެ. އެހެންވީމަ އަޅުގަނޑު އުއްމީދު ކުރަނީ 2026 ވަނަ އަހަރު މި ޕްލެޓްފޯމް ވެސް ގާއިމް ކުރެވިގެން އަޅުގަނޑުމެންނަށް މަސައްކަތްތަކެއް ކުރެވިގެން ދާނެ. ވަރަށް ބޮޑު ޕްލޭންސްތަކެއް އެބަހުރި ނެކްސްޓް އިޔާ ވެސް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ނައުފަލް، on a very short notice you made time for us. Thank you for coming and joining us. Thank you for having me here. ދެން އަޅުގަނޑުގެ އުއްމީދަކީ އަޅުގަނޑުމެން ދައްކާ ވާހަކައިން ރައްޔިތުން މީގެ ކޮންމެސް އެއް ކަމެއް ނަގާ ހަމަ ޕްރެކްޓިސްކޮށް އޭގެ ސަބަބުން ސައިބަ ސެކިއުރިޓީ ޕޯސްޗާ ރަނގަޅުވުމަށް މަގުފަހިވެގެން ދާނެ ކަމަށް. Alright, thank you for joining us on this episode. މި އެޕިސޯޑް ފެންނާނެ މި ޓްރޭޑްނެޓުން ނޫން، މައިންޑްކޯގެ ސޯޝަލް މީޑިއާ ޕޯސްޓްތަކުން ފެންނާނެ، and you can tune in on Spotify and YouTube. Bye.